กะกราบสวัสดีเอฟซีผู้ติดตามรับชมคลิปคนสมัยก่อนนอนนาสู่ผู้สู่คนเนาะพี่น้อง ขอบพระคุณพี่น้องเอฟซีเฮาเป็นอย่างสูงที่เข้าไปติดตามเป็นกำลังใจให้คลิปผู้เฒ่าเลยเนาะพี่น้อง คลิปคนสมัยก่อนนอนนาโดยดีมาตลอด มาพ้อกับพี่น้องอีกคือเก่า มื้อนี้ถ่ายกันค่อนสิแจ้งอะเนาะพี่น้อง มื้อนี้บ่ได้ถ่ายอยู่นั่นดอก ถ่ายอยู่เถียงนาวันต่อไป ฝนมันตกดีเนาะพี่น้อง จื้นบักคักวันต่อไป เว้าง่ายว่าหาหม่องสิยองก็บ่ได้เนาะพี่น้อง ฝนกำลังหึมเลยว่าต่อช่วงนี้ คันแม่นว่าโดยปกติแล้วยามนี้เนาะพี่น้อง สมัยแต่กี้มันก็คือกันล่ะ เห็ดมันแฮงบ่อึดดอกเนาะ เห็ดหอนเนี่ยบ่อึดละวันต่อไป เห็ดปวกแบบเนาะพี่น้อง ยามนี้ก็ได้ออก คนก็ได้เก็บละวันต่อไป ของอยู่ของกิน เว้าเพิ่นว่า คนสมัยแต่กี้นี่ก็เป็นไปตามฤดูเนาะพี่น้อง ก็ช่วงยามหนึ่งก็หายามหนึ่งมันเถาะ แต่ว่าแนวหนึ่งที่หาได้ตลอดนี่ก็บ่แม่นเห็ดดอกเนาะพี่น้อง แนวเลี้ยงงัวเลี้ยงควายเนาะพี่น้อง สมัยแต่กี้ก็ถือว่าหากินกันได้ตลอด ก็แม่นกุจีเนาะพี่น้อง ก็สิขวยกันไปตลอดวันต่อไป ของอาหารของคนสมัยแต่กี้เนาะพี่น้อง นี่เว้าพื้นว่า อันตามฤดูกาลของคนสมัยแต่กี้เนาะพี่น้อง หาอยู่หากินวันต่อไป ก็ขอบุญขอบคุณพี่น้องเอฟซีเฮาที่คอมเมนต์เข้ามาบอกกล่าวเรื่องราวที่อยากฟังเนาะพี่น้อง ที่ชมกัน ขอบคุณกันอย่างสูงเนาะพี่น้อง ให้กำลังใจกัน จั่งใดก็สิได้ปรับปรุงนั่นแหละเนาะพี่น้อง ขอบคุณกันอย่างสูง ฝากกดไลค์กดแชร์เป็นกำลังใจกันเด้อพี่น้องเอ้ย แชร์ซ่อยแหน่ กดถูกใจให้แหน่เนาะ พอสิได้ฮอดแสนซับไวๆเนาะพี่น้อง ถือว่าสนับสนุนกัน คือเรื่องราวผู้เฒ่านี่มันก็ คันทีแรกเห็นแต่ปกนี่ก็สิบ่อยากนั่นปานใดเนาะพี่น้อง บ่กล้าวันต่อไป ผู้ลางคนเห็นปกก็ โอ้ย มันแม่นอีหยังเนาะ บ่ทันได้เข้าไปลองฟังจักเทื่อเนาะพี่น้อง คันแม่นได้เข้าไปฟังแล้วก็สิเข้าใจว่า โอ้ เฮานำเสนอเรื่องราวผู้เฒ่าเก่าเนาะพี่น้อง ซึ่งบ่แม่นว่าเป็นเรื่องราวผู้เฒ่าเก่าซื่อๆ นำเสนอกันแบบเฒ่าเก่าพร้อมมันต่อไป ถือว่าเป็นการย้อนช่วงเวลาเด้เนาะพี่น้อง คือเรื่องราวผู้เฒ่าเก่านี่ก็ถือว่าหาฟังยากแล้วล่ะ มัน บางคนนี่สิเอาเรื่องราวผู้เฒ่าเก่ามาเว้าให้ลูกให้หลานฟังนี่ก็ โอ้ย ลืม บางคนก็ลืม บางคนบ่มีเนาะพี่น้อง มันเว้าง่ายว่าบ่ได้ใส่ใจกัน มันก็หมดไปเด้เนาะพี่หยัง อีหยังก็ได้ มัน คันแม่นว่าบ่ซ่อยกันอนุรักษ์ บ่ซ่อยกันนั่นไว้ก็สิจางหายไปเนาะพี่น้อง แต่นี่ก็ด้วยที่ว่าพี่น้องร่วมสนับสนุนเป็นกำลังใจกันนั่นล่ะ เรื่องราวผู้เฒ่าเก่าก็เลยยังพอมีให้ได้ฟังไว้เนาะพี่น้อง ก็ถือว่าเป็นเรื่องที่น่ายินดีสำหรับพี่น้องคนรุ่นใหม่ต่อไป คือคันถามกันเอาไปมาถามกัน เรื่องราวผู้เฒ่าเก่ามีจักหน่อยบ่ มันหมดเด้เนาะพี่น้อง อันคันเป็นจั่งซี้มาก็สิ โอ้ย สมาเหลือโตนผู้เฒ่าเนาะ ช่วงเวลาชีวิต ช่วงยุคสมัยของเพิ่นบ่ได้ถูกเอานำมาเว้านำมากล่าวครับ บ่ได้ถูกนำมาเว้ามากล่าวฮอดจั่งซี้เนาะพี่น้อง มันก็สิเนาะ เว้าง่ายว่าลูกหลานนี่ลืมกันล่ะเนาะพี่น้อง เป็นจั่งซั้นวันต่อไป ก็นี่ก็เป็นเรื่อง นี่ก็เป็นเนาะพี่น้อง ถือว่าเป็นความดีเนาะพี่น้อง ที่ได้เฮ็ดซ่อยกันวันต่อไป อนุรักษ์เรื่องราวผู้เฒ่าเก่า ก็ฝากพี่น้องเฮานั่นล่ะ เบิ่งแยงวันต่อไป ก็ขอบคุณคุณพิชญาธิดาเด้เนาะพี่น้อง ที่ร่วมสนับสนุนตรงกันมา ขอบคุณกันอย่างสูงเด้เนาะ ก็สิเห็นผู้เฒ่าถ่ายคลิปกันดึกๆดื่นๆเนาะ ขอบคุณหลายๆ ก็สิเห็นผู้เฒ่าเนาะพี่น้อง ถ่ายคลิปดึกๆดื่นๆวันต่อไป ก็สิเห็นคนลงโคกถ่าย โอ้ย เป็นตายุงหลายแท้เนาะ พ่อใหญ่เอ้ย สนับสนุน พอได้ซื้อยากันยุงเนาะพี่น้อง ขอบคุณกันหลายๆ ขอให้มีความสุขเนาะ สุขภาพแข็งแรง มีแต่เรื่องราวดีๆ เกิดขึ้นกับคุณพิชญาธิดา แล้วก็ครอบครัวเนาะพี่น้อง แล้วก็เอฟซีคนลงโคกสู่ผู้สู่คนเนาะพี่น้อง ขอให้มีความสุขกับการรับชมคลิปเด้อเนาะพี่น้อง บ่ว่าสิเป็นเอฟซีผู้อยู่ทางไกลไปเฮ็ดการเฮ็ดงานเนาะพี่น้อง แล้วก็ขอบคุณพี่น้องผู้ร่วมสนับสนุนผ่านช่องทางซูเปอร์แตงเนาะพี่น้อง แล้วก็พี่น้องผู้ซ่อยการันตีการแจ้งเตือน เพิ่นก็เข้าไปสมัครเป็นสมาชิกช่องเนาะพี่น้อง ก็บ่แพงหรอกเนาะพี่น้อง เว้าสู่กันฟัง หาเทื่อพี่น้องอยากร่วมสนับสนุนทางช่องเนาะพี่น้อง เดือนหนึ่งก็เพียง 40 บาทเนาะพี่น้อง ก็ถือว่าได้ซ่อยผู้เฒ่าวันต่อไป คนลงโคกขอบคุณพี่น้องเอฟซีสู่ผู้สู่คนเนาะพี่น้อง ขอบคุณพี่น้องผู้ไปเฮ็ดการเฮ็ดงานอยู่ทางไกล อยู่เมืองนอกเมืองนาเด้อเนาะพี่น้อง ก็คอมเมนต์เข้ามาเป็นกำลังใจกัน ก็ขอให้มีความสุขเด้อเนาะพี่น้อง เบิ่งคลิปแล้วก็ขอให้มีกำลังใจสู่การสู่งานวันต่อไป บ่เหน็ดบ่เหนื่อย ขอบคุณพี่น้องฝั่งลาว ขอบคุณพี่น้องฝั่งไทยเฮา ก็ขอให้ม่วนๆ นั่นล่ะเนาะพี่น้อง เบิ่งคลิปก็ได้ บ่อยากให้เครียดดอกเนาะพี่น้อง เบิ่งคลิปแล้วขอให้ม่วนๆ ได้ย่อนเวลาวันต่อไป เรื่องราวที่สิพาพี่น้องไปฟังมื้อนี้ก็ยังคงเป็นตอนต่อของจอมขมังเวทวิชาหลอดปองเนาะพี่น้อง ตามที่ได้รับปากกันไว้นั่นล่ะ ว่าสิต่อตอนให้พี่น้องอีกเนาะพี่น้อง นี่ถือว่าเป็นช่วงเวลาที่ทิดจำปานี่กำลังเดินทางวันต่อไปในรอบช่วงหลายปีเนาะพี่น้อง ช่วง 2 ปีพุ้นล่ะวันต่อไป บ่ได้ออกบ้านวันต่อไป นี่เป็นในรอบ 2 ปี เจ้าของ เว้าง่ายหัวก็วะล่ะ หัวก็ได้มีเวลาว่างวันเถาะ ได้ไปวันเถาะไป บาดนี่ แนวเดินทางเนาะพี่น้อง มันคือเจ้าของนี่บ่ได้พ่อลุงมานำวันเถาะไป มาแต่ซุมคนหนุ่ม ว่าจั่งซั้นไว้ แต่ว่าผู้เฒ่าสุดก็แม่นสิแม่นพ่อตู้สมนั่นล่ะ คือแนวหมู่นี่คันบ่มีผู้เฒ่าไปนำ บางเทื่อก็มันก็เป็นบ่ดีปานใดเด้เนาะพี่น้อง ผู้เฒ่าไปนำนี่อุ่นใจวันเถาะไป โอ้ เห็นยามมื้อเช้ามาเห็นผู้เฒ่านี่ โอ้ ดีใจเด้ มีหมู่วันเถาะไป เพราะว่าผู้เฒ่านี่เพิ่นสิ คันเป็นนั่นนี่เพิ่นสิมีความขลังของเพิ่นแล้วเนาะ ลูกหลานพอได้เพิ่ง เพิ่นสิรู้อันนั้นอันนี้หลายอย่างเนาะพี่น้อง ถึงช่วงเวลาคับขันความจำเป็นนี่ ผู้เฒ่านี่ซอยได้วันเถาะไป แต่ว่านี่ก็พ่อลุงบ่ได้มา ลาวก็จั่งว่านั่นล่ะ สุขภาพเนาะ ขี่ม้าบ่ไหวล่ะ เว้าง่าย ก็เทิงคือแม่นลาวอยากลองปล่อยให้นี่ล่ะ ให้หลาน ให้ลูกเขยลาวลองเบิ่งวันเถาะไป แต่ว่าก็ถือว่าครบคณะดอก ก็ได้บักดวงมาติ เขามาซอยวันเถาะไป แต่กี้ไปไผไปมันเด้ แต่ว่าตอนนี้บ่แม่น เป็นคาราวานเดียวกันวันเถาะไป มื้อนี้นี่พากันมา มันฝนตกพี่น้อง ฝนลงฤดูจั่งใดบุ ฝนฮ่ำซะแล้วบาดนี่ หาหม่องสิ เว้าง่ายว่าหาหม่องสิพักนี่บ่มีเลย จักสิเฮ็ดจั่งใด ควายมันก็ตื่นเลยเนาะพี่น้อง มันเป็นตกใจวันเถาะไป จักว่าจั่งใด เนาะ มันฝนฟ้ามาจั่งซั้น มันโลเทิงลมเนาะ ควายก็เป็นเหือเหือหา เจ้าของก็เหลียวไปหม่องใดก็มีแต่ท่งเกินเติน ว่าสิหาเถียงนาจั่งซี้นะ มีเถียงนา มีหยังพอได้ส้นจั่งซี้นะ ก็บ่มี มีแต่เหลียวไปก็มีแต่เป็นท่งนา เป็นนั่น ต้นไม้ บ่พอสิได้ส้นวันเถาะไป เลยไล่ไปเรื่อยๆ ก็หานั่นล่ะ คันมาพ้อบ้านคนพี่น้อง ยังเป็นหยังบุญ มาพ้อบ้านคนก็เลยนี่ล่ะ มาขอค้างนำเพิ่นวันเถาะไป ก็คือเพิ่นก็มีเถิบ นี่ก็ดีเด้ มีเถิบพอได้ส้นวันเถาะไป เจ้าของจั่งซี้เนาะพี่น้อง คันเปียกมามันผัน โอ้ยเนาะ เว้าถึงยามนี้มันก็จั่งว่าน่ะคือกัน มันหึมนะ ฝนตกมาก็ โอ้ย จักสิเฮ็ดจั่งใด แต่ว่าช่วงนั้นมันเป็นยามแล้ง ก็เข้าใจอยู่ดอก แต่ว่าแม่นว่ายามแล้งมันตกเข้ามาคัก มันก็ โอ้ บ่เป็นตาอยู่เนาะพี่น้อง ก็อยากหาหม่องส้นจั่งว่าล่ะ ฝนตกวันเถาะไป บาดนี้ฝนเอี้ยนฝนเซาแล้ว เจ้าของก็ได้มานอนอยู่เฮือนเพิ่นล่ะวันเถาะไป เนาะ มันมาฮอด มันมืดวันเถาะไป เริ่มมืดเริ่มค่ำแล้ว เจ้าของก็บ่ได้นั่นกับเพิ่นดอก จริงๆ บ่ได้อยากรบกวนอิหยังเจ้าของเฮือนเด้ ขอแค่ว่านี่ล่ะ ได้ส้นว่าซั่น เพิ่นก็บ่ว่าหยังดอก ก็ส่งดีอยู่ เพิ่นก็เว้าง่ายว่ามาเอาแนวกินเอาหยังมาให้พุ้นเด้ เพิ่นก็มีน้ำใจอยู่วันเถาะไป เห็นแขกเห็นคนมาก็ได้ เจ้าของก็อยู่ยามกัน แนวตั้งแต่ว้องโจรมานี่ โอ้ย บ่ได้นอนแจบตาปานใดดอกวันเถาะไป ก็เข้าเวรเข้าหยังกันอยู่ เปลี่ยนเวรเปลี่ยนหยังกันอยู่วันเถาะ สลับกันนั่นล่ะ แต่ว่าพ่อตู้สมลาวเนาะ เขามาเอิ้นวันเถาะไป เขามาเอิ้นเปลี่ยนเวรนะ เจ้าของผันฝันเว้ย ฮู้เมียโพโลขึ้นมา ห่วย เขาก็บอกกันเนาะ ได้เวลาแล้วเด้ พ่อตู้วะ เปลี่ยนเวรแหน่ พาเด็กน้อยไปเปลี่ยนเวรแหน่ ลาวก็เลย เอา นอน นอน ผู้มานั่นว่าซั่น ลุกขึ้นได้ ป้า ต้องไปเว้าให้ทิดจำปาฟังนะว่า ลาวว่า เจ้าของฝันเด้ อยากไปแก้ความฝันนะ ผู้เฒ่าวันเถาะไป แต่ว่ามันเป็นเรื่องรายละเอียดดอกเนาะพี่น้อง เว้าเรื่องว่าฝันนี่ก็ จริงๆ ฝันก็ โอ้ย ฝันมันก็คือฝันแหละแม่นบ่ แต่ว่าพ่อตู้สมฝันว่า บ้า ไปเว้าให้ทิดจำปาฟังจักหน่อย เจ้าของฝันแปลกๆ วันเถาะไป ว่าแล้ว พี้ล่ะ ก็อยู่ทางพี้ล่ะ ทิดจำปาก็ได้ ก็พ่อเขาบักหล้าน้อยอยู่ทางพี้ล่ะ ว่าซอยทิดจำปา ว่าเขาก็เลยพากันมา มาฮอดเนาะ เห็นหน้ากันก็รู้กันวันเถาะไป ว่าสิเปลี่ยนกินนะกันวันเถาะไป ถามกันล่ะเป็นจั่งใด มีหยังผิดปกติบ่ กับแนวซุมนี้อยู่พี้ ออกมาด้านนอกอยู่วันเถาะไป ก็ดังไฟ ดังไฟ แต่ว่าหาขอนหาหยังมานั่งนั่นล่ะเนาะ มัน น้ำมันจืดเนาะ แต่ว่าก็ดีอยู่ดอก มันก็มีพอมีฟืนมีหยังให้ได้นั่นอยู่ดอก ก็เลยถามกัน เปลี่ยนกันแล้ว บาดนี้ ที่จำปาก็เนาะ ก็สิอยากนอนคือกันเดียวมันเถาะไป เพราะว่าเจ้าของก็ให้ว่าหวนอยู่ตลอด แต่ว่าพ่อตู้สมมันบ้า ทิศ พ่อลุงนี่ฝันเว้ยว่า ฝันแต่เหิงพ่อลุงมันว่า ซุมมันถาม โอ้ย ว่างหันแหม เขาไปเอิ้นเสดิร์ดกงจงขึ้นมานี่ล่ะ ฝันแหมพะนะ สิแก้ความฝันให้ฟังเด้อว่า ฝันจั่งใด ฝันก็คือจั่งเป็นความจริงเนี่ยพะนะ ลาวว่านะ มันเป็นแปลกๆ ก็เลยอยากเว้าสู่กันฟัง อันความฝันเจ้าของนี่คือจั่งว่านอนอยู่นี่ นอนเนี่ย อยู่เฮือนเพิ่นนี่ล่ะพะนะ พันมีคนมาหาพะนะ มาปลุกนั่นล่ะพะนะ คืออีหลีเด้พะนะ มีคนมาปลุก เจ้าของก็นอน มันก็บ่แม่นว่านอนเจียดนอนจุ่มไปในความฝันนะพะนะ ลาวว่า มาฮอดเขาเลยเอิ้น ลุกเถอะแม่ ลุก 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 พะนะ มานอนอีหยังอยู่นี่ ว่าซั่นนี่ เจ้าของนี่ พอแต่จั่งซั่นก็ได้ยินแหละเนาะ เขาเว้าซ้ำอีก ลุก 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 นอน มานอนหยังอยู่นี่ ลุกเถอะแม่ มานอนอีหยังอยู่นี่ คือกล้านอนบ่ย้านติพะนะ ลุก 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 เจ้าของก็ แม่นหยัง งัวเงียขึ้นก็เนาะ เหลียวเบิ่งหน้าเขา ผู้เว้านั่น ห่วย ผู้เว้าคือจั่งเป็นเหลียวบ่เห็นหน้า เป็นคือจั่งมันมืดนะ เหลียวไปบ่เห็นหน้า แต่ว่าเขาเจ้าก็อยู่ใกล้ๆ นั่นล่ะ หน้าคือจั่งเป็นบ่ชัด เขาเจ้าเพิ่นได้ยินเสียงน่ะ เขาเจ้าเว้าซ้ำนี่ บ่ย้านเด้ นี่มันเฮือนฮ้างนี่พะนะ มันจั่งใดพากันมากล้านอนพะนะ ซ้ำนั่นแหละก็เมียเจอพ่อซุมนี่ปลุกพะนะ ลาวว่านะ เจ้าของก็ ห่วย คือแม่นเขามาปลุกเจ้าของก็เลยเป็นบ้าฝันตึมพะนะ ลาวว่านะ พ่อตู้สม ซุมนี่ฟังนี่ เป็นไดพ่อลุงวะ ความฝันว่านี่ ห่วย ฝันแต่เก่าก็ฝันร้ายกลายเป็นดีนะ แต่ว่านี่ฝันว่าเฮือนฮ้างติ แต่ว่าที่จำปาได้เว้าขึ้นเด้ว่า ห่วย แม่นเฮือนฮ้างล่ะ บ่ฮ้างได้ไผหญ้าคูเด้ อันพ่อลุงพะนะ หลานไปนั่งอยู่หั่น ไผหญ้าคูบึ้มลงมาจนได้เว้ากันนะ โอ้ย ก็สิแม่นมันเนาะ มันหนักน้ำฝนนะ ฝนตกใส่ ซากฝนตกใส่ว่าเถาะไป อุ้มน้ำไว้จั่งใดคูเลยเนาะ ไผหญ้า จั่งได้ว่า ห่วย มันสิได้เปลี่ยนไผหญ้าเพิ่นพุ้นพะนะ เว้ากันนะ นั่นแหละอยู่หม่องเทิบนั่นแหละพะนะ โอ้ มาสั่งว่าแต่ที่จำปา ป๊าดเนาะ ความฝันตรงปานว่าแม่นเหตุการณ์จริงเลย เว้ากันนะ แต่ว่าซุมนี้มันก็บ่มีหยังเด้อเนาะ อ๋อ ฝันร้ายกลายเป็นดีว่าซั่นเด้ เอาเด้อ อยู่เด้อบาดนี้ว่าซั่นเด้ สิเปลี่ยนกันว่าต่อไป เปลี่ยนเวรกัน ซุมมาเปลี่ยนก็มาเปลี่ยน ซุมมานอนก็มานอน บาดนี้ แนวคนหิวนอนน่ะมันบ่โดนเด้เนาะ กลับมาว่าเถาะ เพราะมันต้องมานอนรวมกันอยู่พี้ เพราะว่ามันหม่องนอนมันต้องแห้งต่อไป ที่จำปายังบ่ทันนอนอยู่ดอก มา โอ้ มันก็เนาะ จังหวะล่ะ กั้นจนพอแฮง เอาไปมา โอ้ บ่ไหวเว้ย ที่จำปาก็หลับ เสียบหลับอยู่นำหมู่นี่ล่ะ วันต่อไป เสียบหลับนำหมู่ นอนไปนี่ เจ้าของนี่ วันต่อไปหูนี่คือจั่งได้ยินเสียงไก่ขัน เสียงคือไก่ขัน ที่จำปาเนี่ยตอนนอน ที่จำปาก็เคลิ้มวันต่อไป ไก่ขันเจ้าของลุกบ่ไหว เมื่อย มันจังหวะล่ะ คนมันง่อมเนาะ ถึงอากาศมันฝนตกมันก็ดี อากาศดี เว้าง่ายว่ามันถืกกลิ่นบรรยากาศฝนเนาะ ฝนมาใหม่เนี่ยมันเฮ็ดให้คนนอนดีเด้ ต่อไป เจ้าของก็นอนพลิกหน้าพลิกหลังอยู่หั่นล่ะ วันต่อไป พลิกคิงวันต่อไป ห่มผ้าด้ามเด้ บ่ทันได้ห่มผ้าห่มดอกเนาะ ห่มผ้าด้าม เป็นสีเย็นๆ ในยามมื้อเช้าวันต่อไป แต่ว่าได้ยินเสียงฮอดไก่ โอ้ สิแจ้งตั๊วนี่หว่า เอาอีกจักหน่อยนะ จั่งสิลุกวันต่อไป บ่ได้ยิงฮอดตาเบิ่งเด้ว่าเขาเจ้าผู้อยู่ หมดเขาเจ้าผู้เข้าเวรผู้หยังนี่ เป็นเจ้าเป็นอะไร แต่ว่าหูนี่ได้ยินเสียงไก่ขันวันต่อ ก็นอนต่อที่จำปาวันต่อไป มาฮู้เมียอีกเทื่อหนึ่ง หมู่มาเอิ้นเนาะ มีคนมาเขย่าเจ้าของนั่นล่ะวันต่อไป จำปา จำปาว่ะ หมู่มาเอิ้น ที่จืดเอิ้น จำปา จำปาว่ะ ลุก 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 แจ้งแล้ววะ ที่จำปาผู้รู้มื่นตาขึ้นเนาะ แม่นอีหลีอะ ฟ้า เหลียวไปทางพี้แจ้งอีหลีอะ เป็นหยังหมู่จั่งเอิ้น มันก็มาปลุกแต่เช้าแท้ เจ้าของว่าเนาะ ลุกขึ้นมา ลุก พอแต่หมู่เอิ้นเนี่ย มันเจ้าของก็ยิงตาขึ้นได้ มันต่อไป เป็นไดเฮ้ยวะ มีหยังติวะ ถามกัน หมู่ว่า บ่ บ่มีหยังติ ลุกๆ มาเบิ่งนี่จะเข้าแนวว่า จืดๆ วันต่อไป ที่จำปาลุกตึงตังขึ้นมา สีขี้หูขี้ตาเนาะ เป็นหยังเฮ้ยวะ โอ้ย จัก เฮาว่ามันเป็นจั่งใดบุวะ ต่างตาบักคักเนาะ ก็สิว่าลุกๆ ขึ้นมาเบิ่งนี่ วันต่อไป ให้ว่าไพหญ้านี่ขาด ตกแล่งลงมาเหมือนตอนต่อไป บ่ธรรมดา เจ้าของเบิ่งมื้อคืนนี่ มีไพหญ้าขาดบ่ แต่ว่าตอนนี้ไพหญ้านี่หลุดออกเป็นกองโซโวเซเวอยู่ วันต่อไป ไพหญ้าหลุดออกนะ ไพหญ้าหลุดออก ให้ว่าหลุดขาดเป็นแผงเลย วันต่อไป ที่จำปา ห้วย คือเป็นจั่งซั้น เจ้าของก็เหลียวเบิ่งนี่ ทางที่จืดว่า จำปา อัน พี่อ้ายว่า อัน ไปปลุกบักจำปาเบิ่งแหน่นะ พะนะ ก่อนสิแจ้งปานนี้ จั่งใดบ้านคือเงียบแท้ พะนะ บ่มีฮอดคน พะนะ บ่มีฮอดคนหนึ่งเขา บ่มีหยัง เงียบมิดอิมทิม พะนะ แต่ว่าหม่องมันแปลกใจกับจำปา พะนะ นั่งไปนั่งไปกับพี่อ้ายเนาะ ทีแรกก็เว้ากันไปแล้ว พะนะ บัดนั้นขึ้นมา ฮั้วฝั่งทางพุ้น พะนะ ซี้ไปนะ ฮั้วฝั่งทางเฮา อัน เอาควายนอน พะนะ เหลียวขึ้นมา บัดนั้นเจ้าของเหลียวไป บ่มีฮั้วพอนั้น พะนะ เหลือแต่หลักโกนโตนอยู่ พะนะ ที่จืดเว้านะ ที่จำปา ห้วย มาซ่างว่า ตาย ที่จำปาลุกตึงตังขึ้น เหลียวเบิ่งเฮือนทางนี้ ฝาก็บ่มีบาด เฮือนนะ ฝาขาดออก วันต่อไป ปิ๊ง เหลียวไป มันคือจั่งเฮือนฮ้าง เฮือนก็คือจั่งเฮือนฮ้าง ว้า ตาย มันแม่นแนวใดเนาะบาด เจ้าของ วันต่อไป ลุกตึงตังขึ้นได้ เอิ้นกันละซุมนอน ลุกลุกลุกว่ะ เอิ้นปู่หมวดพ่อลุงมาเนาะ หมวดพ่อบักหล้าน้อย พากันลุกขึ้นมานำกันเบิดเด้ เป็นได เป็นได มาเบิ่งนี่ มาเบิ่งนี่ พะนะ เฮ้ย มันเฮือนเพิ่นฮ้างเองดอกติ พะนะ แต่ว่ามันก็เริ่มแจ้งเบย มันเถาะ แสงมันมาแล้ว มันเถาะ แสงสีทองมันขึ้นแล้วเด้ คือ เว้าง่าย อาการนี่มันคนปกติเดียวโดยนะ มันต้องมีคนลุกมาหนึ่งเขาหนึ่งน้ำเนาะ เสียงมันต้องมีปุกปุกปักปัก อันนี้เงียบปิดในหมู่บ้านเนาะ เว้าง่าย ฟังคักๆ ได้ยินแต่เสียงแมง เสียงแมงบิน ช่วงมันบินกลับ วันต่อไป บินหาหม่องซ่อนแล้ว คันแม่นนั่น วันต่อไปมันสิแจ้งแล้ว เจ้าของนี่ ว้าย จั่งใดเนาะ พากันย่างมาหากันอยู่ทางพี้ พี่อ้ายมาถามพี่อ้ายเด้อบาด พี่อ้ายอยู่ทางพี้เนาะ พี่อ้ายเป็นจั่งใดวะ เจ้าว่ามันเป็นไง เป็นแปลกๆ บ่ พะนะ โอ้ย เจ้าว่าแปลกบ่แปลก จำปาอยู่ พะนะ มึงเหลียวเห็นฮั้วบ่ พะนะ เหลียวไปบ่มีฮั้ว วันต่อไป มีแต่เสาโกโดอยู่ มามื้อคืนนี่ ฮั้วนี่เพิ่นเผียดอย่างดีเลยเนาะ เป็นฮาวเป็นนั่นอย่างดี วันต่อไป เหลียวเบิ่ง แต่ว่าต้นบักพร้าวยังอยู่คือเก่าล่ะ ต้นบักพร้าวยังอยู่คือเก่า วันเถาะ แต่ว่าใบน่ะตูบสูบอยู่ ใบมันบ่หล่นนะ คือจั่งมันหุ้มลงไว้ซื่อๆ นะ แต่ว่าเป็นตาย้าน แจ้งขึ้น แจ้งขึ้น วันต่อไป แต่ว่าเจ้าของนี่บ่ทันอยากเว้า วันต่อไป คันสิไปเว้าว่า เฮือนเพิ่นคือฮ้างคักเด้อ คือมันคือสิคือเว้าให้กัน วันต่อไป บางเทื่อเฮือนเพิ่นมันอาจสิฮ้างอีหลีจั่งซี้นะ แต่ว่าแม่นอีหลี เหลียวไปบ่มีว่ามีเป็นตามีฟืนมีไฟ มีว่าเหลียวไปเป็นทรงคือคนคือหยังคนเฮ็ด บ่มีเลย แนวเจ้าของมานี่ มันเข้ามานี่ ตอนเจ้าของนั่นมาทีแรกนี่ มันบ่ทันได้มืดคักนี่ เหลียวไปก็ยังมีเฮือนอยู่ใกล้ๆ บริเวณนี้อยู่เด้ แต่ว่านี่ เจ้าของนี่ ช่วงแจ้งมานี่ เริ่มเบิ่งแล้ว วันต่อไป กูว่ามัน กูเหลียวเห็นเฮือนอยู่ฝั่งทางพุ้นอยู่ ก็เห็นอยู่เด้ เหลียวไป เป็นคือจั่งฝาเฮือนเขาเจ้าอยู่ แต่ว่ามันเป็นคนละเรื่องเลยกับตอนเจ้าของมาเห็นตั้งแต่มื้อคืนนี่ วันต่อไป ซุมนี่ว่ามี บ่แม่นแม่นแล้วติ บ่แม่นถืกผีหลอกที่เฮาพะนะ เว้ากันนะ เฮามาหม่องใดนี่พะนะ ถามกันวันต่อสู้นี่ บาดนี้ก็มานั่งซุมกันอยู่ทางพี้แล้ว วันต่อไป ให้ว่าทุกคนออกมาจากเฮือนเพิ่นแล้วเด้ ออกมาจากบริเวณเฮือนเพิ่นแล้ว วันต่อไป มาเว้ากันอยู่พี้ วันต่อ บ่กล้าไปเว้าอยู่ใกล้เพิ่น สิเว้าหยัง คันเว้าไปนะ หาเทื่อมันเป็น บัดยามมื้อเช้าเจ้าของเว้าไปแนวนี้แล้ว บัดหาเทื่อเพิ่นลงมาจากเฮือน มันสิอยากอายเพิ่นแม่นบ่ล่ะ เพิ่นบัดสิว่า โอ้ย ซุมห่าเอ้ย เห็นเฮือนตัวฮ้าง สิเว้าไปทั่วจั่งซี้นะ บ่กล้านั่น วันต่อไป มาเว้ากันสงสัยกันอยู่พี้ ว่าเถาะไป ถ่ามันแจ้งเถาะไป ก็แจ้งอีหลีว่าเถาะ ฟ้าแจ้ง ตะเว็นมันสิขึ้นว่าเถาะไป เห็นคักแล้วล่ะบาดนี้ แหม หัวห้าวหยังบ่มีเลย งัวควายก็เริ่มยืน โตยืนก็ยืน โตลางโตก็ยังนอนอยู่ว่าเถาะไป ให้ว่าบริเวณนี้เจ้าของนี่ก็หญ้าเนาะ บริเวณหญ้า ไม่ฮกเว้ย มาเมื่อคืนก็ยังบ่ฮกปานใด มาตอนนี้ว่าหญ้าลือฟืดอยู่ว่าเถาะไป หญ้ามันเทิงหญ้าแห้งหญ้านั่นว่าเถาะไป ฮกเด้ หญ้าเป็นลุ่มเป็นเตยอยู่ว่าเถาะไป เว้าง่ายคือจั่งมันฮ้างมาแต่โดน ในความรู้สึกว่าเถาะไป เดี๋ยวไปทางเฮือน มันคือฮ้างคักฮ้างแน่แท้ ฝาโจ่งโป่งอยู่ว่าเถาะไป ฝาเฮือนน่ะ เฮือนหลังนี้ว่าเถาะไป แม่นแล้วล่ะ บ่เห็นผู้ใดลงมาจากเฮือนเลยว่าเถาะไป ปกติเจ้าของเฮือนเจ้าภาพเนี่ยมันต้องลงมาเนาะ เจ้าของก็ไป เฮา ไปเก็บเอาของเฮาเถาะพะนะ ว่าพากันเข้าไปเด้บัดเนาะ ไปนำกันเลย หมดซุคนแล้วว่าเถาะไป เข้าไปใกล้ๆเฮือนว่าเถาะไป หม่องนั่นล่ะ หม่องเทิบเจ้าของล่ะ ให้ว่าฮ้างหมดว่าเถาะ เทิบ เมื่อคืนนี่เจ้าของเห็นไพหญ้าหล่นน้อย ขูลงมาว่าเถาะ แต่ว่าตอนนี้นี่ไพหญ้าขาดเป็น ให้ว่าเป็นแผงเลย โซเซเวอยู่ว่าเถาะไป เหลือไพหญ้าบ่จักกี่อันดอกว่าเถาะ ที่ก่ายอยู่น่ะ ห่วย คันสิเว้าว่าแล้วมันฮ้างมาโดนไปแล้ว เบิ่งลักษณะนี่ สิบ่หลายปีแล้ว ไพหญ้าจนเหี่ยนก็มีจนขาดว่าเถาะไป ลางอันเหลือแต่ไม้ก้านหญ้า ก่ายอยู่ซื่อๆว่าเถาะไป เลยไปเสี่ยงเบิ่งเฮือนเขาเจ้าเนาะ โอ้ย ตาย ให้ว่าซุมนี้นี่ขนคิงลุกว่าเถาะไป ลูกคันไดตกเตเสอยู่ คันไดก็ขาด ว้าย ตาย ให้ว่าเจ้าของนี่ เหลียวเห็นคันไดนี่รู้เลยว่าเถาะไป คันไดมันฮ้างครับว่าเถาะไป ฝ่ายที่สิง ผู้พ่อครัวว่าเถาะไป จำปา จำปา เฮ้ย เอิ้นใส่กันนะ มาเบิ่งนี่ว่า แนวเจ้าของได้ใส่ถ้วย ได้ใส่ถ้วยเฮือนเพิ่นพร้อมนี่มื้อคืนนี่ว่าเถาะไป กินข้าวกินน้ำนะ ให้ว่าเจ้าของไปเบิ่งถ้วยที่เจ้าของนั่นมื้อคืนนี่ว่าเถาะไป โอ้ย เทิงเพิ่นเอามาก็บ่ได้ใส่ดอก เทิงก็มีได้ใส่แน่ มันบ่ได้ใส่เบิดดอก แต่ว่าตอนสุดท้ายนี่เพิ่นเอาแนวกินเอาหยังใส่กระด้งมา แต่ว่าเพิ่นก็มีถ้วยมาให้เจ้าของ มีขันน้ำมีหยัง ไปเบิ่งตอนนี้ให้ว่า ข้าวเมี่ยงนะ ข้าวเมี่ยงดำปื้อปื้ออยู่ว่าเถาะไป เทิงน้ำฝนเทิงหยังขัง คือจั่ง เว้าง่ายว่าของฮ้างถิ่มไว้หั่นเนาะ โอ้ย ซุมนี้ตาย เจ้าของมากินอีหยังนำของเพิ่นมื้อคืนว่าเถาะไป แนวกินนะ ตาย เดี๋ยวเบิ่งให้ว่า เทิงพ่ออยากจกคอฮากว่าเถาะไป คือพ่อเจ้าของกินอีหยังเข้าไปมื้อคืนว่าเถาะไป เพิ่นเอาหนึ่งเผือกหนึ่งมันมาให้เด้มื้อคืนนี่ว่าเถาะไป โอ้ ตาย บาดนี้เว้ากันเด้ พี่อ้ายนะ บ่ต้องมึงเลยติจำปาว่าเด้ เอา ต้องเจ้าจักหน่อยว่าซั่นพี่อ้ายพะนะ ถ้าบักเจิดมึงบ่รู้อีหลีติจำปา บ่ต้องมึงบ่รู้สึกหยังเลยติว่าซั่นเด้ ที่จำปาว่า โอ้ คันเว้าเรื่องต้องก็มีน้อยๆอยู่ดอกว่านะ ก็เป็นธรรมดา คือจั่งว่ามี เฮาเดินทางไปหม่องแปลกๆ มันก็มีแน่ว่านะ แต่ว่าก็จักสิต้องอีหยังล่ะ เพิ่นก็คือจั่งบ่ได้หลอกอีหยังเฮาว่านะ แม่น คือเป็นจั่งซี้ว่านะ เหลียวเบิ่งนี่แม่นหมดเลยว่าเถาะ เว้าเพิ่นว่าเป็นแปลกๆนี่ บักดวงเว้ากันต่อไป กูแปลกแต่ตอนขึ้นคันไดนี่แหละจำปาว่า พากันเว้ากัน เพราะมันแจ้งแล้ว มันบ่มีหยังแล้วว่าเถาะไป เหลียวไปเทิงเฮือนนี่มันแปนคนหล่นอยู่ ฝาขาดออกนะ ก็มีแต่ยกมือ โอ้ย สาธุเนาะ ให้เพิ่นไปเกิด ไปเกิดดีเทิงสุข จั่งใดเจ้าของก็สิเฮ็ดบุญเฮ็ดทานไปให้เพิ่นดอกว่าซั่นเด้ มีโอกาสก็สิใส่บาตรหยาดน้ำไปให้เพิ่นดอกว่าซั่นเด้ เพิ่นบ่ได้หลอกเจ้าของ แต่ว่าถือว่าเพิ่นก็ยังมีน้ำใจอยู่เนาะ เพิ่นยังมาต้อนรับเฮาอยู่ เห็นเฮามาดึกๆดื่นๆ มามืดมาค่ำก็ยังเข้ามา มาขอเพิ่นก็ยังมาเว้ามาจานำอยู่ โอ้ย จักว่าเกิดอีหยังขึ้นกับหมวดเจ้าเนาะพะนะ คือในช่วงเวลานี้บ่ต้องสงสัยหยังแล้ว บ่ฮ้างไปเบิดว่าเถาะ แต่ว่าฮ้างจนแบบ ใครยังแต่บ่ทันว่า เฮือนยังแต่บ่ทันได้ว่าขาดลงมาแค่นั้นเอง ต่อไปยังเป็นโตเฮือนอยู่ตัว แนวไม้มันก็อาจจะไม้ดีไม้ทนต่อไป มันบ่ย้านน้ำมันต่อไป ฝนตกหยัง แต่ว่าเพิ่นว่าเทิงเฮือนเทิงหยังนี่ ผุขาดเบิดแล้วมันต่อไป ฝาเนี่ยว่าเหลียว ให้ว่าเจ้าของยืนออกมาสิทางนอก เหลียวไปเทิงเฮือน ก้นต้นบ่มีหยังเลยมันต่อไป สองพ่อลูกที่เห็นมื้อคืนนี่มันต่อไป แต่บักดวงเพิ่นเลยว่า มันเป็นแปลกๆแต่ตอนนั้น แนวเพิ่นกลับขึ้นคันได เฮาเหลียวไปเลยเฮ้ย ขึ้นคันไดให้มันกูจั่งใด มันมืด ไฟบ่แจ้งคักติ กูตาบ่ดี ตอนขึ้นคันไดไปว่ามันบ่เหลียวเห็นขาเด้ พะนะ คือจั่งขึ้นไหลลอยๆ ขึ้นไปซื่อๆ นี่ พะนะ หลวงเว้านะ โอ้ย โตคือบ่เว้าซั่นเฮ้ย ทิดจืดว่านะ โอ้ย จะไปเว้าเป็นบ้าเนาะ โตก็ได้ จืดเฮ้ย เว้าสิว่าเว้าให้กันย้านนี่แหละเนาะ เว้าแล้วก็ยกมือใส่หัว ย้านเด้ โอ้ย สาธุ อย่าใส่ให้ลูกให้หลานเป็นพิษเป็นภัยหยังเด้อ ลูกหลานบ่นั่นน่ะดอก มาขอหลบฟ้าหลบฝนซื่อๆ ดอกว่าซั่นเด้ มันบ่มีหม่องสิไปว่าซั่นต่อไป บ้านนี้ทางพ่อตู้สมเนี่ย มันสิเป็นนี่สิ คือจั่งเพิ่นว่านี่ นอนผีป่าช้าก็ดีกว่านอนเฮือนฮ้างว่านั่นติ พ้อเฮือนฮ้างสิว่านั่นมัน โอ้ มันก็บ่แม่นเฮือนฮ้าง เฮาก็บ่รู้นั่นแหละเนาะ คันรู้ว่าทีแรกเฮือนฮ้างก็บ่พากันนอน แต่นี่มันก็บ่ได้ฮ้างเด้ว่าซั่นติ เฮามาฮอดมันก็ปกติอยู่เนาะว่าซั่นติ จักว่าจั่งใดเนาะ เกิดอิหยังขึ้นกับเพิ่นล่ะ เฮาว่า เว้าแล้วเทิงเก็บออกเก็บหยังออกจากหั่นว่าซั่นต่อไป ก่อนนั่นเว้ากัน เก็บของซะก่อน เก็บของซะก่อน บ่เป็นหยังดอกว่าซั่นนี่ เพิ่นบ่ได้หลอกได้หลอนอิหยังเฮาดอก ก็เก็บของอิหยังกันเรียบร้อยว่าซั่นต่อไป เทิงบอกกันนี่ อัน เบิ่ง ไปเบิ่ง เช็คเบิ่งอัน ไปไล่เบิ่งอัน งัวเบิ่งงัวเบิ่งควายเฮาแหน่ว่าซั่น มีตัวใดเป็นอิหยังบ่ว่าซั่น เด็กน้อย เขาบักทิน เขาบักทุนหมู่นั่นล่ะ พาเขาซุมเนี่ย ซุมเขาบักกร เขาบักแหล่หมู่นี่ล่ะ ไปเบิ่งว่าซั่นต่อไป พากันไปเบิ่งควาย แต่ว่าซุมวัดบ้านนั่นอยู่นี่ว่าซั่นเถาะ ทิดจำปา แนวเก็บเอาหยังแล้วเรียบร้อยว่าซั่นเถาะไป เด็กน้อยมันก็ไปเบิ่งควายว่าซั่นเถาะ ท่านดวนมันก็กลับมา ก็บ่เป็นหยัง ควายบ่เป็นหยังว่าซั่น ก็ปกติดีว่าซั่น ดีแล้ว ดีแล้วว่าซั่นนี่ เก็บเอาของเอาหยังเลยลูก ไป ไป เฮาออกจากนี่ว่าซั่นนี่ บาดนี้ทิดจำปาก่อนสิออกก็เลยว่าเนาะ โอ้ย เฒ่าพ่อเฒ่าแม่เอ้ย ป้าลุงเอ้ย ลูกหลานขอบบุญขอบคุณ บ่รู้ว่าเกิดอิหยังขึ้นกับหมวดเจ้าดอกเนาะว่าซั่นเด้ แต่ว่าลูกหลานก็ยังขอบคุณนั่นล่ะ ที่ยังนำกุ้มนำเหลี่ยม ยังโปรดผายลูกหลานอยู่ ลูกหลานมาขอพึ่งพาอาศัยก็ยังมาต้อนรับอยู่ จั่งใดก็ให้ไปเกิดดีถึงสุขเด้อ ลูกหลานมีโอกาสก็สินั่นล่ะ สิใส่บาตรหยาดน้ำไปให้ดอกว่าซั่นเด้ จักว่าเกิดอิหยังขึ้นกับหมวดเจ้าเนาะว่าซั่นเด้ ลูกหลานก็บ่รู้ว่าซั่น แม่นจั่งใดก็ขอให้ไปเกิดดีถึงสุขนั่นล่ะ สู่ผู้สู่คนสู่ดวงวิญญาณนั่นล่ะพะนะ ลูกหลานก็สิเดินทางต่อ จั่งใดก็นำกุ้มนำเหลี่ยมลูกหลานเด้อ ไปตลอดเด้อ คันว่าได้ซอยแล้วก็ได้ เบิ่งแยงลูกหลานเด้อว่าซั่นเด้ ลูกหลานขอบบุญขอบคุณอีกเทื่อหนึ่ง พากันยกมือใส่หัวสู่คนนั่นล่ะ สาธุ ขอบบุญขอบคุณหลายๆ มาเฮ็ดให้เห็นซื่อๆ แต่ว่าบ่ได้หลอกบ่ได้หยังเด้ ว่าซั่นเถาะไป บาดนี้ก็พากันย้ายคาราวานออกจากนั่นล่ะ ออกมาเพีย มาหม่องทางหน้าเพีย ว่าซั่นเถาะ หม่องเจ้าสุดสวนเจ้าของเหลียวกลับไป ป๊าด ฮ้างหมด ว่าซั่นเถาะไป แต่ว่า เอ้า ไสล่ะ พ่อบักหล้าน้อยอยู่ เพิ่นว่า พ่อบักหล้าน้อยอยู่ เพิ่นว่า ท่านโดนพุ่น พ่อบักหล้าน้อยหัวก็ย่างมาจากทางใน ว่าซั่นเถาะไป เอ้า ทางทิดจืดเอิ้นใส่ เฮ้ย พ่อลุง พ่อลุง มาไสดูนี่ ว่าซั่นเด้ โอ้ย พ่อลุง ก่อนว่าสิออกมา บ้า สงสัยเว้ย เขาไปผ่านบ้านหลังนี้ เขาไปเบิ่งทางในจักหน่อยกัน มันเป็นจั่งใด มันมีบ้านหลายหลังปานใดพะนะ พ่อบักหล้าน้อยอยากรู้ ลาวเข้าไปนะ เป็นไดนี่พะนะ ว้าย มีบ้านบ่หลายหลังดอกพะนะ เดี๋ยวเด้อ ตามที่นับ มีทางในอยู่นี่ สี่ห้าหลังนี่แหละพะนะ ฮ้างเบิดพะนะ บางอันนี่ให้ว่าเซแล้วพะนะ ลาวว่านะ ฮ้างเบิดเลย ฮัด สะโพเนาะ ตอนเฮามานี่ ที่แปลกๆ แปลกคักๆ แล้วแม่นบ่ คอกควายบ่มีควายแล้วแม่นบ่พะนะ ถามเว้ากันแม่นบ่ รู้สึกจั่งซั้นบ่แต่ละคนพะนะ พ่อตู้สมก็ว่าแม่น แม่น แต่ว่าด้วยความที่เฮาเนาะ เข้ามามันฝนมันตกเนาะ เฮาก็เป็นบ่ได้สังเกตอิหยังคักว่าต่อไป แม่นอยู่ดอก ใต้ล่างมันต้องมีคอกควายนะ เพิ่นเฮ็ดคอกควายไว้ แต่ว่าบ่มีควายเนาะ มันก็แปลกๆ แล้วล่ะพะนะ เว้ากันนะ แม่นอีหลี เกิดอิหยังขึ้นล่ะพะนะ บาดนี้ แนวเว้ากันจั่งซั้นแล้วเนาะ ทางทิดจืดนี่ ว้า ปัดมื้อคืนเฮาเข้ามา ฝนคือบ่ห้ำเฮาเลย เถิบคืออยู่หนาว คืออยู่ฝนแล้วพะนะ ทิดหมานว่า โอ้ย อย่าเว้าเถาะ ไป ไป เฮาไปซะก่อนเถาะเนาะ อัน อย่าเพิ่งโสเหล่กันอยู่นี่เนาะ พะนะ เว้ามาก็เป็นทรง ย้านอยู่เด้เนาะพะนะ แต่มันก็แจ้งคักแล้ววันต่อไป เจ๊จำปา เออ แม่นอยู่ดอก ไป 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 พี่อ้าย อย่าเพิ่งเว้ากันอยู่นี่ ไปโสกันอยู่ทางพุ้น ไป อย่าเพิ่งโสเหลกันอยู่นี่ เพราะว่านะ ว่าแล้วก็ไล่ควายกันออกมา วันต่อไป ไล่ควายออกมาไกลเติบเด้ ไล่ออกจากบริเวณเฮือนน่ะ วันต่อไป บ้านนี่มันออกมาไกลเติบเนาะ เจ้าของออกมาไกลเติบเลย แดด มื้อนี้แดดดี วันต่อไป ควายก็ ไป ออกไปทางพุ้นละเฮา ว่าซั่นเด้ หาเบิ่งดู หม่องใดสิเป็นตานั่น ว่าซั่น มา มีเดิ่นทรงดีกันต่อไป เดิ่นท่งนาเป็นทรง เป็นตาเลี้ยงควาย เอานี่ละเฮา ว่าซั่นเด้ ให้ควายกินหญ้ากินยุงอยู่นี่ล่ะ พอแต่ได้หม่องแล้วก็พากันนั่นล่ะ ไปหาฟืนหาหลัวมาซอยกันล่ะ หานั่นมา ดึงไม้ดึงหยังมา สินึ่งข้าวเฮ็ดแนวกินเด้เนาะพี่น้อง มัน เจ้าของบ่ทันได้ เว้าง่ายว่าบ่ทันได้เฮ็ดหยังเลย มันเถาะ คือปกติก็มาเข้ามาหยังก็ตื่นเช้ามาก็ต้องเฮ็ดล่ะเนาะ นึ่งข้าวนึ่งน้ำ อันนี้เกิดอันนี้ขึ้น บ่ได้เฮ็ดหยังเลย มันเถาะ มาปลุกกันนั่นล่ะ มันเถาะ บาดนี้ ผู้ที่สิงนั่นยังก็สิเฮ็ดแนวอยู่แนวกิน มันเถาะ ซอยกัน เด็กน้อยหมู่นี่ล่ะ เขาบักกินเขาบักทุนนี่ล่ะ พากันสิเฮ็ดแนวกินซอยกัน มันเถาะ แต่ว่าบาดนี้เว้ากันเด้ ที่สิงนะ ที่สิงกับที่หมานเว้ากัน ทางนี้มันคือแห้ง พากันไปหาฟืนนะ เอ้า ทางนี้คือแห้ง ดินคือจั่งเป็นธรรมดา เป็นผงอยู่พุ้นนะ คือจั่งบ่มีฝนมีฟ้าหยัง คือจั่งบ่ไกลกันปานใดวะ แม่นบ่ ตัวว่าบ่สิงวะ ทางที่สิงก็แม่นอีหลีอะเนาะ เขาบักกินเขาบักทุนเหลียวเบิ่งหน้ากันอยู่เด้ เพิ่นฟังผู้ใหญ่เว้ากันว่าต่อไปเด็กน้อยเนาะ หมวดนั้นก็ฟังเด็กน้อยคือกันว่าต่อไป บาดนี้ มาฮอดซุมนี่เฮ็ดแนวกินละ แนวนึ่งข้าวนึ่งน้ำ มันก็เฮ็ดได้ มาข้าวนี่ คันแม่นว่าเอาน้ำเพิ่นจักสิเป็นจั่งใดเด้อพี่น้อง หั่งดีว่าเอาน้ำเจ้าของน่ะ น้ำที่เจ้าของตักมาน่ะ ว่าต่อไป คันแม่นเอาน้ำเพิ่นนี่ จักสิเป็นจั่งใด แต่ว่าบาดนี้ก็นึ่งข้าวนึ่งน้ำ เฮ็ดแนวกินละวันต่อไป แต่ว่าซุมโสกันบาดนี้ มันเป็นจั่งใดนี่จำปาบาดนี้ เกิดอิหยังขึ้นกับเพิ่นน่ะ เฮือนคือฮ้าง แต่ว่าเฮาพัดบ่ต้อง เฮาพัดบ่รู้อิหยังเลยว่าเด้ พี่อ้ายนะ ซุมนี่ก็ฟังกันอยู่ นั่งอยู่ใกล้ๆกัน อยู่นำกันเลยวันต่อไป มานั่งซุมกันวันต่อไป สิถ่ากินข้าวแล้ว เว้ากัน โสกัน ที่จำปาว่า เฮาก็บ่รู้คือกันว่าเกิดอิหยังขึ้น เกิดอิหยังขึ้นกับเพิ่นวันต่อไป บ้านนี่ถึงเป็นบ้านฮ้าง เฮาบ่รู้คือกัน แต่ว่า ถ้าสิเว้าไปแล้ว ก็สิบ่ต้องเฮาบ่นั่น เพิ่นเองก็บ่ได้ทำลายอิหยังเฮาเลย เพิ่นก็มีแต่ซอยเฮาซั่นเด้ มีแต่ซอยเฮา เฮามาขอหลบฝนหลบฟ้าเพิ่นก็ซอย แต่ว่าแปลกบ่ ผู้ที่สิงเอิ้นมาเนาะ เอิ้นมาใส่ว่าเถาะ แต่ว่าแปลกบ่ อยู่นี่ฝนบ่ตกเด้เนาะ แม่นบ่ ว่าซั่นเด้ ซุมนี่ว่าแม่น แม่น แม่น เดี๋ยวเบิ่งคือกัน บ่มีฝนเลยเนาะ ดินก็บ่ลายบ่หยังเลยว่าต่อไป แห้งคอลออยู่ แสดงว่าฝนตกแต่อยู่หั่นว่าต่อไป แล้วมันอยู่หม่องใดนี่ ว่าซั่นเด้ เฮาอยู่ซื่อใดนี่ จำปาว่า ที่จำปาว่า เฮาก็บอกบ่ถืกคือกันว่านี่ซื่อใดว่าเถาะ แนวฝนตกไหลเฮาเนาะ ปกติเฮาก็สิเลียบๆห้วยไป อันนี้ ฝนตกเฮาก็เนาะ พันได้ โอ๊ย ฝน เว้าง่าย ฝนมาจากเจ้าของ แล้วเจ้าของเลยจำเป็นต้องได้ไล่ควายหาหม่องนะ หาหม่องสิพักก่อนต่อไป นี่แหละเป็นเหตุผลหนึ่งที่เจ้าของได้บุกเข้าไปในบ้านคนต่อไป ปกตินี่เจ้าของก็สิอยู่ท่งแหละเนาะ สิบ่ได้แวะเข้าไปหาหมู่บ้านอิหยังต่อ แต่นี่มันฝนมาห้ำ เจ้าของเลยได้แวะเข้าไป บ้านนี่เลยเว้ากัน เพิ่นบ่เฮ็ดหยังเฮานี่ล่ะ บ่ได้ทำลายอิหยังเฮา มันก็เลยบ่ต้องเฮา แนวปกติเป็นคนมีของทุกอย่างต่อไป เกี่ยวกับผีกับหยังที่ว่านั่น มันต้องต่อไป คือเฮ็ดให้เจ้าของรู้แล้วว่าผีมันต่อไป ผีบ่ดีมันต่อ แต่ว่านี่มันเว้าง่ายว่า เว้าเรื่องว่ามีความรู้สึกว่า มีวิญญาณมีหยังที่มันรู้อยู่เด้ แต่ว่าหั่น วิญญาณมันก็มีอยู่ทั่วไปแหล้วเนาะ เจ้าของเดินทางผ่านหยังจั่งซี้นะ แต่ว่านี่มันบ่ได้มาทำลายหยังเจ้าของ มันบ่ต้องเนาะ ก็เป็นแค่รู้สึกว่าธรรมดาว่ามี บ้านนี่มันก็เป็นธรรมดา บ่ว่าบ้านใดดอกเนาะ เข้าไปลางเทื่อมันก็มีผีบ้านผีเฮือนจั่งซี้มันก็มีแม่นบ่ล่ะ แต่ว่าอันนี้มันบ่แม่นต่อไป มันกลายเป็นว่าบ้านที่เฮาไปอยู่เนี่ยมันบ่มีคนเลยเนาะ มันเป็นบ้านฮ้าง มีคนตาย คิดว่าต้องแม่นเพิ่นตายอยู่หั่นต่อไป บาดนี่ ซุมนี่เว้าเนาะ สิว่าตายอยู่หั่นมันก็บ่แม่นดอกเนาะ เพราะว่าบ่ได้เห็นอิหยังเนาะ เว้ามา เดี๋ยว อัน พ่อลุง เจ้าเข้าไปเบิ่งทางในเป็นจั่งใด๋บ่ ซั่นนี่ ว้าย สิมีหยังพะนะ ฮ้างเบิดเลย เฮือนนี่ว่าขาดฝาขาด ลางอันจนเซ บ่มีหยังเลยว่าซั่น ฮ้างไปเบิดแล้วว่าซั่น บาดนี้ เดี๋ยวเด้อ คันเว้าเรื่องเฮือนฮ้างนี่ว่า พี่อ้ายนะ คันเว้าเรื่องเฮือนฮ้าง มันก็สิต้องมีเหตุผล เขาเจ้าจั่งค่อยได้หนีแม่นบ่ เฮ็ดให้เฮือนฮ้างนี่แม่นบ่ ทางพ่อตู้สมบอก ว้าย คันแม่นว่า เว้าเรื่องว่าสมัยแต่กี้นี่ก็ คันเฮือนฮ้างนี่ก็เกิดโรค เกิดโรคระบาดนั่นเอง ฮาลงแล้วพะนะ พ่อตู้สมว่า เขาเจ้าจั่งย้ายหนี กับอีกอันหนึ่ง ซุมนี้ฟังมันไป ซุมนี้ฟังอยู่ โรคระบาด กับอีกอันหนึ่ง ผีฮ้าย ผีฮ้าย เขาเจ้าอยู่บ่ไหว ก็ต้องย้าย กับอีกอันหนึ่ง โจรเข้าคัก โจรเที่ยวมาปล้นมานั่นคักหลาย เขาเจ้าอยู่บ่ไหว ซุมนี้ว่ามันก็เป็นไปได้เด้ บ้านน้อย โอ้ย บ้านน้อยก็ โจรสิมาปล้นเอาหยังวะ ซุมนี้เว้านะ โอ้ย มันก็บ่แน่ล่ะ มันเป็นไปได้อยู่อย่าง แต่ว่า ข้อยว่าโตเหตุผลแรก เหตุผลที่สอง ทรงคือเด้วะนะ อันใดล่ะ ที่จืด โตว่าอันใดวะ ข้อยว่าผีฮ้ายแหละ พ่อลุงว่าเด้ พี่อ้ายว่า แม่นคือ บักจืดเว้าคือ ต้องแม่นผีฮ้าย อย่าว่า คันว่าโรคระบาด คันว่าโรคระบาดนี่ เฮาต้องเห็นแหมเนาะ คันว่ามีคนตาย คนหยังมันต้องเห็นศพแหมพะนะ อันนี้บ่เห็นแหม แสดงว่าเขาเจ้าหนีนะ เขาเจ้าย้ายหนีจากหั่น ซุมนี้เว้านะ ทิดจำปาก็เลยว่า บ่แม่นนะ คันว่าผีฮ้ายนี่ว่าซั่นเด้ คันผีฮ้ายเฮาเข้าไปหั่นบ่ได้ดอก มันต้องต้องเฮาล่ะ ผีมันต้องยังอยู่ล่ะ คันมันว่าผีฮ้ายว่าซั่นเด้ ทิดจำปาว่า บ่แม่น บ่แม่น อันนี้เฮาเข้าไปก็คือจั่งบ่ต้อง บ่เป็นหยังเนาะ แต่เก่านี่ แม่นเด้เนาะ แม่นเด้เนาะ พ่อลุงว่านะ เว้ากับตู้สมนะ แต่เก่านี่ คันแม่นว่าไปนอนเฮือนฮ้าง เฮือนฮ้างผีฮ้ายแท้ๆนี่ โอ้ย มันบ่ได้นอนเด้เนาะพะนะ พ่อลุงตู้สมนะเลยว่า โอ้ย แม่น บ่ได้หลับไปนอนอีหลีล่ะ จักมันสิเฮ็ดหยังเฮาแน่ล่ะพะนะ จักสิดึงขา นั่นก็สิกวน นั่นก็เสียง นั่นก็สิโตน หั่นโตนนี่ โอ้ย บ่ได้นอนดอก ว่าซั่นเด้ ลาวว่านะ อันนี้ ว้าย เข้าไปเนาะ ฝนตกจากเฮาเข้าไป ฝนได้เสยเนาะ แสดงว่าเพิ่นดีอยู่เด้เนาะพะนะ ทิดจำปาเลยว่าแม่นอยู่ดอก เพิ่นนำกุ้มนำเหลี่ยมเฮาอยู่ โอ้ย จั่งใดก็ เฮาบ่ไปกล่าวถึงเพิ่นในทางบ่ดีดอกเนาะ ว่าซั่นนี่ เพิ่นซอยเฮา อันนี้ถือว่าเฮาบุญหลายสายยาวเติบอยู่เด้เนาะพะนะ มาพ้อเฮือนฮ้างเพิ่นก็ยังเนาะ ก็ยังเพิ่งพาอาศัยได้อยู่ซั่นนี่ อันนี้แสดงว่า นี่แหละเพิ่นว่าผีคุ้มพะนะ ให้ว่า เจ้าของไปพ้อบ้านฮ้างปานใดก็ยังเนาะ ยังมีคนมาต้อนรับเพิ่นทั่วไป ยังมีคนมาต้อนรับ เอาแนวอยู่แนวกินมาให้เพิ่นทั่วไป แสดงว่านี่ล่ะ บุญรักษา เทวดารักษา ว่าซั่น เว้ากันนะ ผีรักษา ดีแล้ว เฮาดีแล้ว บ่เป็นหยังดอก ว่าซั่นเด้ โชคดีแล้วเฮา แสดงซุมเฮานี่ดีคักอยู่ดอก ไปทางใดก็บ่ต้องห่วงล่ะบาดนี้ ว่าซั่นเด้ เว้ากันนะ ทางพี่อ้ายเด้อ แม่น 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 นี่ล่ะ คนดีผีคุ้มล่ะเฮา พะนะ แม่นอีหลี แม่นความโตเว้า แม่นความโตเว้าล่ะ จำปาเอ้ย ว่าซั่นเด้ ทุกคนฟังสอรออยู่ทั่วไป ฟัง เอาล่ะ บ่เป็นหยังดอก ว่าซั่นเด้ กินข้าวกินน้ำเฮา ว่าซั่นเด้ เฮ็ดกับข้าวกับน้ำกันแล้วเนาะ เอิ้นกันมากินข้าวกันทั่วไป ก็เลยว่า บ่า ปั้นข้าวมาแหน่นา ว่าซั่น ใส่จานมา เว้าง่ายว่าสิ เฮ็ดจ้ำพาข้าวบวกผีนั่นล่ะ ว่าทั่วไป ว่าแล้วพ่อตู้สมก็เอาไปนะ ลาวก็ได้ ไปเอิ้นเนาะ เอิ้นบอกไปฮอด วางลงกันเนาะ พนมมือก็เอิ้นว่าทั่วไป แนวลาวเป็นผู้เฒ่าเนาะ ต้องให้ผู้เฒ่าเฮ็ดว่าทั่วไป ก็เอิ้นมาเด้อ ดวงวิญญาณสู่ดวงนั่นล่ะ ที่ได้เนาะ ลูกหลานได้ เว้าง่ายๆ ได้เข้าไปเพิ่งพาอาศัย ที่เฮ็ดให้ลูกหลานได้เห็นนั่นล่ะ มากินข้าวกินน้ำนำกันเด้อ ว่าซั่นเด้ กินข้าวกินน้ำแล้วกันนั่นล่ะ ให้ไปเกิดดีถึงสุขเด้อ มีแต่เรื่องราวแต่ดี มีแต่เรื่องราวดีๆ มีโชคมีลาภเด้อ ว่าซั่นเด้ สู่ผู้ทุกคน ลูกหลานขอบบุญขอบคุณนั่นล่ะ จั่งใดก็ได้ นำกุ้มนำเหลี่ยม ว่าซั่น ที่เฮ็ดให้ลูกหลานเนาะ ได้ส้นฟ้าส้นฝน ว่าซั่น ลาวว่านะ คันแม่นนั่นก็ โอ้ จักสิเป็นจั่งใดแล้ว ว่าซั่นเด้ คันบ่ได้ไปส้นเฮือนฮ้างนั่นก็ได้ ว่าซั่น บ่ได้ลุยบุญลุยคุณดอก ว่าซั่น มาเด้อ ว่าซั่นเด้ ว่าแล้ว ตูดผัก ตูดจานข้าวนั่นให้ มันเถาะไป แนวกินเพิ่นนั่นละ จ้ำปลาแดก ซี้นปิ้งปลาเพิ่นนั่นล่ะ มันเถาะไป บาดนี้เรียบร้อยแล้วล่ะ พากันมากินข้าวกินน้ำเรียบร้อย ก็เลี้ยงควายกันล่ะเนาะ บาดนี้มันเถาะไป เลี้ยงควายนั่น ผู้ฝ่ายนั่นมันเถาะ ผู้ฝ่ายไปหาเลาะเบิ่งน้ำเบิ่งนั่น ก็ว่า นี่มีน้ำอยู่บ่ไกลนี่ดอก ว่าซั่นเด้ ไคแน่ มีน้ำอยู่บ่ไกล มันเถาะ บาดนี้มานั่งเว้ากันเนาะ ยามเว็น มันเถาะไป ผู้ลางคนก็อยากนอน อยากนอนก็นอนได้แล้ว มันเถาะไป เพราะว่าเจ้าของเหตุการณ์ตั้งแต่มื้อคืนนี่เป็นอันว่านอนบ่แจบปานใด มันเถาะ มันก็มีผู้อยากนอน มันเถาะไป มานั่งสูกัน ซุมบ่นอน มันเถาะไป แต่ว่าแปลกดีเนาะ พะนะ ผู้บ่นอนก็แม่นนี่ล่ะ ซุมผู้ใหญ่ล่ะ มันเถาะ หมดเด็กน้อยมันนอน นอนเว็น มันเถาะไป ก็บ่ว่าดอก มันช่วง คือเจ้าของก็ยังบ่ทันได้เลี้ยงดอก ก็ไปเรื่อยๆ ล่ะ มันเถาะไป เลี้ยงงัวเลี้ยงควายไปเรื่อย มันเถาะ ว่า แปลกดีเนาะ แต่เก่านี่ เฮ้ย คันมันว่าเฮียนฮ้างจังซี่เนาะ มันต้องหวงตรงนั้น อันนี้จั่งใดจั่งมาต้อนรับเฮา เอาฮอดแนวอยู่แนวกินมาให้เฮาพะนะ บ่แม่นสิ นี่ตั๊วพะนะ เว้ากันนะ นี่ตั๊ว หม่องมันสิขลังแม่พะนะ ได้กินฮอดของขลังนำเพิ่นในแนวกินนี่พะนะ นี่ล่ะ เฮาสิสุดยอดของเลย บักดวงเว้ากันต่อไป ทางที่จืด สาธุเอา เฮ้ย ยกมือใส่หัวต่อไป สาธุ ได้กินฮอดแนวกินเพิ่นว่าซั่นนี่ แต่เฮาสงสัยอีหลีล่ะ เกิดหยังขึ้นกับเพิ่นว่านี่ ที่จำปาเนาะ ที่จำปาเลยว่า เฮาว่าต้องแม่น ต้องเกิดเรื่องอิหยังขึ้นล่ะ แต่ว่าถ้าสิเว้าเด้อ ทางที่จำปานี่ว่า เฮาคิดว่ามันต้องเกิดเนาะ ต้องเกิดเรื่องบ่ดีล่ะ อาจสิเป็นไปได้ว่าโจรปล้น บาดนี่มันโจรนั่นคักหลาย เขาเจ้าก็อาจสิอยู่บ่ได้ อยู่บ่ได้ก็อาจสิมีคนย้ายไปก่อน ย้ายบ้านนะ บ้านนี่ผู้อยู่มันก็เริ่มน้อยเนาะ บ้านก็บ่ได้หลัง ก็สิใจบ่ดีก็สินำกันไปว่าซั่นเด้ พ่อบักหล้าน้อยฟังอยู่เนาะ พ่อบักหล้าน้อยกับตู้เสาฟังอยู่ ถ้าพี่อ้ายเว้าขึ้น ห่วย คันจั่งซั้นก็มาเข้าฝันลูกหลานเด้อ คันอยากให้รู้ก็ได้ว่าซั่นเด้ มื้อแลงนี่ล่ะ มาเข้าฝันโลด ลูกหลานสิได้รู้ว่าเกิดอิหยังขึ้นว่าซั่นเด้ ทางที่จืด ห่วย พี่อ้ายก็ได้ ยังสิไปเว้าหา ยังสิมาให้เข้าฝันอยู่พุ้นน่ะ เอา ก็แม่นตั๊วเนาะ เข้าฝันเนาะ จั่งสิรู้เนาะ ที่จืดเลยว่า คันเข้าฝันไปเข้าฝันเจ้าเด้อ เข้าฝันแต่พี่อ้ายนั่นล่ะ อย่ามาเข้าฝันคนอื่นเด้อพะนะ พี่อ้ายอยากรู้ก็เข้าฝันลาวล่ะ ซุมนี่บ่กล้าดอกพะนะ ขวัญบ่แข็งปานใดว่าซั่นนี่ พี่อ้าย เพิ่นมาบอกแล้วเนาะ บอก โอ้ย แต่ว่าก็มาดีๆ เด้อเพิ่น อย่าสะเปียย้วยๆ มาเด้อว่าซั่นนี่ เว้ากัน เว้ามาเทิงอยากหัว ซุมนี่ ที่จืดนี่เทิงเป็นอยากหัว อยากหัวพี่อ้ายว่าซั่นเถาะ จะแม่นเนาะ เว้ากันว่าซั่นเถาะ ไปบาดนี่ก็เนาะ แยกย้ายกันแล้วเถาะ ที่จำปานี่ก็ เนาะ คิดว่าซั่นเถาะไป คิดว่า เดินทางบ่นี่ สิเว้าว่าเจ้าของพ้อเรื่องสองเรื่องมาแล้วนี่ว่าซั่นเถาะ ตอนแรกนี่ โจรมาต้มเจ้าของ มาตั๋วว่าซั่นเถาะ เอาควายที่มันลักมานี่มาขายเจ้าของว่าซั่นเถาะ มานี่เพิ่นผีคุ้มอยู่ ถือว่าเกิดเรื่องดีอยู่ว่าซั่นเถาะไป เกิดเรื่องดีอยู่ดอก เดินทางงวดนี้ว่าซั่นเถาะไป บาดเนาะ ก็เบิ่งควายเบิ่งหยังกันไปล่ะว่าซั่นเถาะไป คือแนวผู้ที่จำปานี่มันเป็นหัวหน้าเนาะ บ่ได้นั่นดอกว่าซั่นเถาะไป มีแต่ว่าเบิ่งว่าเจ้าของสิตัดสินใจนั่นล่ะ เพราะว่าผู้ตัดสินใจแม่นที่จำปาเด้ ตัดสินใจว่าสินอนหม่องใด สิค้างหม่องใดแต่ละมื้อจั่งซี้นะ เบิ่งว่าซั่นเถาะ หรือว่าสิหยุดจักมื้อสองมื้อบ่ หรือสิไล่ไปเรื่อยๆ จั่งซี้นะ เพราะว่าการเดินทางมันเป็นแบบนั้นเนาะ แต่ว่าเจ้าของก็พยายามว่าสิไปนี่ล่ะ ไปบริเวณห้องเก่าเจ้าของ แต่ว่าให้ควายได้กินหญ้าแหน่ล่ะ ว่าซั่นเถาะไป ก็เลยเว้ากัน เว้ากันปรึกษากันแล้วว่า แนวที่จำปานี่เป็นผู้ตัดสินใจเนาะ ก็เลยว่า มันยังไกลอยู่ มันยังไกลบ้านนี่อยู่ ก็เจ้าของคิดว่าจะไปจักหน่อย ไปจักหน่อยเถาะ จั่งสิไปตั้งหลักมันเถาะไป หม่องสิตั้งขบวนมันไกลโพด ไปจักหน่อย ที่จืดขี่ม้าบอกกันแล้วว่า ไป เคลื่อนขบวนไปอีกจักหน่อยเฮา ว่าซั่นเด้ ไล่ไปอีกจักหน่อย หาหม่องสิพักคืนต่อไป ว่าซั่นเด้ หาหม่องสิพักคืน หาหม่องสินั่น บ่แม่นแถวนี้ดอก ว่าซั่นเด้ ว่าแล้วก็ขี่ม้าต้อนไปเนาะ คันขี่ม้าไล่ควายมันรู้เนาะ เพิ่นก็ย้วยๆ โลดเถาะไป ซุ่มแต่งเอาเกียร์เอาหยังก็ไป เคลื่อนขบวนไล่ควายกันไปเถาะไป ที่จำปาคิดอยู่ดอก เจ้าของนี่ต้องหาหม่องมันที่มันเห็นบ้านคนนั่นจักหน่อย แต่ว่าเจ้าของก็คิดว่าเจ้าของไปนำใกล้ๆ ทางเก่าที่เจ้าของเคยมา แต่ว่าทางเก่าที่เจ้าของสิไปงวดนี้นี่ เจ้าของคิดว่าเจ้าของสิหลบ สิบ่ขึ้นภูหินนั่นต่อไป ภูหินนี่บ่เอาแล้ว แล้วก็สิบ่ไปทางเก่าที่เจ้าของว่าหลบภูหินงวดนั้น ไปเข้าบ้านผีปอบมันต่อไป ไปเข้าหมู่บ้านผีปอบมันก็เป็นตาย้านคือกัน ทิดจำปานี่ต้องได้เปลี่ยน สรุปแล้วทิดจำปาเองก็ต้องได้หาเส้นทางใหม่คือกันนี่ ไปงวดนี้แม่นว่าไปนำทางเก่า แต่ว่าก็สิได้ต้องได้ออกทางใหม่คือกัน เพราะว่าเจ้าของนี่คือไปภูหินนี่เป็นตาย้าน ภูหินนี่เป็นตาย้านแฮง คันว่าบ่ไปภูหินงวดว่าหั่น มันไปอ้อม ไปอ้อมมันเกิดอาถรรพ์ต่อไป หลงเข้าไปในหมู่บ้านนั้น หมู่บ้านผีปอบ โอ้ เป็นตาหน่าย ทิดจำปานี่ ว้า แถวนี้มันคักแท้มันต่อไป อาถรรพ์มันน่ะ ฆ่างัวฆ่าควายนี่บ่ธรรมดามันต่อไป ถ้าแม่นว่าบ่นั่นอีหลีนี่ โอ้ย เอาโตสิบ่รอดมันต่อไป เห็นส่ำใดส่ำหนึ่ง มันเป็นภาพลวงตา ห่าสิเป็นมันต่อไป ห่าสิเป็นเจ้าของ คิดว่าเจ้าของไปพ้อแท้ๆ บ้านคนแท้ๆ เข้าไป มันบ่แม่น จั่งผ่านมานั่นล่ะ เจ้าของก็เห็นเป็นบ้านคนน่ะ แต่ว่าเป็นบ้านฮ้าง แต่ว่าถือว่าโชคดีเด้ ผีคุ้มมันต่อไป มันบ่แม่นว่าผีฮ้ายมันดอก คันเป็นผีฮ้ายจักสิเป็นท่าใดเลยมันต่อ ซุมนี้มันต่อ ไล่ควายมาไกลเติบ ไล่ควายมาไกลเติบมันต่อ หยุด มันมาไกลแล้วเด้ ต้องพักแล้วล่ะ พัก คือเห็นหม่องน้ำแล้วมันก็สิพักในกระได เห็นแหล่งน้ำ ควายได้กินน้ำกินท่าเด้ ยามแล้งนี่มัน บอกง่ายว่ามันฮ้อน ไปไกลแน่ก็บ่ได้ดอก ควายมันอยากกินน้ำ มันต้องหยุด หยุด ก็คิดว่าเจ้าของสิเอาบริเวณนี้ล่ะ คืนนี้มันต่อไป คือสิบ่ได้ไปทางอื่นแล้วล่ะ มัน บาดนี่ แนวเจ้าของหยุดพักนี่ก็เนาะ มันมีน้ำมันเนาะ เห็นห้วย มันมีห้วยมันต่อไป ก็คิดว่าสิเอาบริเวณแถวนี้แหละวันต่อ พักวันต่อ คืนนี้น่าสิได้นอนแถวนี้แหละวันต่อไป ว่าแล้วก็บอกกันนั่นล่ะ เอานี่ล่ะเด้อ ว่าซั่นเด้ ควายก็ปล่อยควาย ปล่อยหยังให้มันหาได้กินหญ้าเนาะ ปลดงัวปลดหมาหยังเจ้าของก็ได้พักคือกันว่าต่อ คนก็ได้ แนวว่ามีห้วยมันต่อไป มีห้วยควาย เพราะตอนนั้นมันเห็นห้วยมันก็เลยลงไปเนาะ สิไปอยากไปหากินน้ำมันต่อไป ซุมนี่ก็นำควายไปเนาะ หมดทิดจำปามันก็เลยเลาะไปเบิ่งห้วย ไปเบิ่งน้ำนะ อยากไปเบิ่งน้ำมันต่อ เพราะว่าคนเฮามันก็ถือว่าเฟียหม่องแหล่งน้ำไปแล้วเนาะ มันได้อาบได้ใช้ได้กินมันต่อไป มันต้องเฟียน้ำมันต่อไป ควายก็ลงไปกินน้ำ กินน้ำ แล้วย่างเลาะมาทางพี้ พันเห็นคนเดียวบาด หมดทิดจำปานะ ทิดจำปาเห็นคนต่อไป เขาเจ้าเฮ็ดหยัง กำลังหว่านแหกันอยู่เว้ย เขาเจ้าหว่านแหมันต่อ หม่องหั่น ส่วนทางนี้พันน้ำมันเป็นทรงบ่ส่ำว่าฮกปานใดแล้ว เขาเจ้าหว่านแหกันอยู่ เลี้ยวไป เจ้าหว่านแหพอดีหรือวะ เจ้าของมันต่อไป ไปถามเขาเจ้าจักหน่อยนะ ทิดจืด ทิดจืด พี่อ้าย ทิดจำปามันต่อไป ซุมเขาบักดวงพุ้น เซาห่มอยู่ทางพุ้นมันต่อไป แม่นหมวดเด็กน้อยก็เอาควายลงน้ำมันเนาะ ควายกินน้ำกินหยังมันเนาะ เบิ่งนั่นอยู่ ซุมนี้เลยย่างมา ทิดจืดเอิ้นใส่เลยเห็นเพิ่นเนาะ หมานบ่น้อ ว่าซั่นเด้ เพิ่นก็เลยว่า โอ้ย ได้อยู่เด้ ทิด พะนะ ป๊าด อัน พ่อลุงตกใจ ว่า ป๊าด ควายมาทางใดคือหลายเนี่ย พะนะ เห็นควายที่มาทีแรก บึมบั่ม บึมบั่ม ลงห้วยมา พะนะ เว้ากันกับเฒ่านี้ พะนะ คาราวานนายฮ้อยแม่นบ่นี่ พะนะ แม่นครับ แม่น ว่าซั่นเด้ สิต้อนไปขาย ว่าซั่นเด้ เพิ่นก็ โอ้ แล้วมาหลายคักแต่ควายแม่ พะนะ บาดนี่ ถามเพิ่นเลยนะ ได้หลายบ่ปลา พะนะ เอาขายให้ในเปียง พะนะ ซื้อพออยากนี่แหม อยากได้ไปต้มป่นนี่แหม พะนะ เว้ากันนะ วะ ได้อยู่เด้ทิด พะนะ บาดนี่เพิ่นก็เลยนั่นเด้ เอาของให้ได้เบิ่ง ได้อยู่เด้ ว่าซั่น ขอซื้อแน่ ว่าซั่น เพิ่นว่า โอ้ย บ่ซื้อดอก ส่ำสิเอาไปป่นไปแกง เอาไปโลด ว่าซั่นเด้ เจ้าของก็เลย บ่ อยากขอซื้อแน่ ว่า ขายให้แน่ ขายให้แน่ ว่าซั่นเด้ ทิดจืดเว้ากันต่อไป เพิ่นก็ ห่วย เฮ็ดจั่งใดบ่เป็นน่ะ แนวข้อยขออยากซื้อกันต่อไป เอ้า เพิ่นก็เลยว่าเนี่ย เรียกเอาโลดเด้ ว่าซั่นเด้ ว่าเลยว่า เอาเถอะแม่ อัน จืด เพิ่นให้แล้ว ฟ้าวเอา ว่าซั่นเด้ เจ้าของก็เหลียวหน้าเหลียวหลังก็ได้กำออกมาก็ดึงเอาหญ้ามาต่อไป สิมาห้อยเอาเลยนะ ห้อยเอาปลาเนาะ สิเอาไปป่นมาต่อไป มาเพิ่นเอาของให้ จับเอาโลดเด้นี่ ว่าซั่นเด้ เอาเลยทิด เอาเลย ว่าซั่นเด้ เอาอีกตัว เอาเลย ว่าซั่นเด้ เอามาก็ห้อย ห้อย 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 ได้หลายตัวเติบแล้วแหม เทิงคิดว่าสิเอาไปต้ม ต้มแล้วเทิงสิป่นนำ คิดอยากมันต่อไป มัน เว้าง่ายว่าเดินทางออกมาไกลนี่มันก็เนาะ ขอ ของจังซี่ก็อยากกินแล้ว ต่อไปได้สองพวง หน่อย เอาเงินให้เพิ่น เพิ่นก็ โอ้ย จะแม่นเนาะ จะแม่นหมานเลยเนาะ ว่าซั่นเด้ มาหว่านปลาก็ได้ฮอดขายปลา ว่าซั่นเด้ ว่าสิเอาให้ซื้อ เพิ่นว่า เพิ่นว่าอยากซื้อเนาะ จักสิว่าจั่งใดเนาะ เฮ้ย เนาะ เว้ากันสองเฒ่า เฮ้ย มันเสี่ยวกัน ต่อไป พอแต่เอาเงินเอาหยังให้เพิ่นแล้ว ต่อไป ซื้อปลาซื้อหยังให้เพิ่นแล้ว เจ๊จืดเลยว่า เฮาเอาปลาไปนั่นก่อนเด้อเฮ้ย ว่าซั่นเด้ เอาไปให้ทิดสิงก่อน ว่าซั่นเด้ เฮ็ดกินแลงก่อน ว่าแล้วทิดจืดก็ได้ปลาแล้ว ลิ้วๆ ไป เหลือแต่ทิดจำปากับพี่อ้ายมันต่อไป ก็เลย พ่อลุง เอิ้นเพิ่นนะ อันบ้านนี่อยู่ไกลบ่นี่ครับ ว่านี่ หมู่บ้านนะ ถามเพิ่นว่า โอ้ย ก็บ่ไกลเด้อล่ะนี่เด้ ออกไปนี่ละ ว่าซั่น บ่ไกลดอก ว่าซั่น บ้าน ก็เลยถามเพิ่นเด้ บ้า พ่อลุงให้ถามอันนี้เนี่ยนะ ว่า ถามหยังล่ะล่ะ ว่านี่ เพิ่น แนวหว่านแล้วขึ้นมาปลดแหมันต่อไป มันก็ได้เว้ากันมันต่อไป พี่อ้ายฟังอยู่ล่ะ ทิดจำปาถาม อัน นี่แม่พ่อลุง พ่อลุงพอสิรู้เรื่องราวอัน บ้านฮ้างที่อยู่บ่ไกลจากนี่บ่ ว่าซั่นนี่ เป็นหยังล่ะล่ะ ว่าซั่นนี่ อัน เมื่อคืนนี่ อัน พากันคาราวานหมวดตู้ข่อย พากันได้นี่ล่ะ คาราวานหมวดผมพากันได้เป็นนี่ล่ะ ได้ไปนอนอยู่หั่นแม่พ่อลุง ว่าซั่นเด้ บัดตื่นเช้าขึ้นมา มันเป็นบ้านฮ้างพุ้นนะ ฮ้างบักคัก ก็เลยอยากนี่ล่ะ ว่าพอสิอยากรู้เรื่องราวว่ามันเป็นจั่งใดบ้านน่ะ มันคือฮ้างพุ้นนะ สองเฒ่านี่มันก็ เพิ่นบ่ทันได้เฒ่าปานใดเนาะ ก็สิรุ่นนี่ล่ะ รุ่น คันนั้นก็สิแม่นรุ่นเนาะ บ่ทัน 50 ดอกติ 50 เนาะ ฮอดไปเพิ่นเนาะ อายุเพิ่นน่ะ เพิ่นก็เลยว่า ห่วย คันเว้าเรื่องบ้านฮ้างนี่ หมวดพ่อลุงนี่มันมาเป็นเขยเนาะ ก็บ่รู้คือกันเด้ว่ามันเป็นไปมาจั่งใดว่าซั่น แต่ว่าก็เพิ่นก็มีคนเว้าให้ฟังอยู่ดอก เพิ่นก็ว่าบ้านนั่นมัน จักสิแม่นแท้บ่แม่นดอกว่าซั่น เพิ่นผัดว่า มันเกิดโรคเด้ล่ะพะนะ เกิดโรคพะนะ มีคนตายนั่นล่ะ มีคนตายบาดนี้ก็เทิงซ่าให้กัน แม่นเว้าให้กันย้านหรือจั่งใดก็บ่จักดอกพะนะ ว่าผีฮ้ายพะนะ เขาเจ้าก็เลยเอาไปมา เพิ่นก็เลยย้ายนี่ล่ะ เนี่ย บ่แม่น จักว่าแม่นแม่นแท้บ่แม่นดอก แนวหมวดพ่อลุงก็เป็นเขยเนาะ มาอยู่บ้านนี่ว่าซั่นเด้ แต่ว่าคันแม่นว่าผู้เฒ่ากว่านี้เพิ่นก็อาจสิรู้อีหลีกว่านี้อยู่ แต่นี่แนวเพิ่นเว้ากันฟังส่ำนั้นเนาะพะนะ บาดนี้เป็นไดหมวดโตเข้าไปนอนนี่ คือกล้าเข้าไปนอนพะนะ ถามเนาะ ทิดจำปาว่าก็ โอ้ย มันจักว่าจั่งใดเด้พ่อลุงว่าซั่นนี่ มายามมื้อแลงพะนะ ฝนตกเด้พ่อลุงพะนะ ฝนตก อากอากลงก็จักสิเฮ็ดจั่งใดเนาะ แนวควายก็หลายโต เจ้าของก็ แนวมันบ่ได้ฝนตก ฝนผิดฤดูจั่งซี้เนาะ เจ้าของก็หาหม่องซ่อนพะนะ เฮ็ดจั่งใดบ่เป็นแล้วพะนะ เหลียวเห็นแต่บ้านนั่นแหละพะนะ ก็เข้าไป ก็ไปขอซ่อนพะนะ เฮ็ดจั่งใดบ่เป็น บัดพี้แล้วยามมื้อเช้าขึ้นมานี่แหละพะนะ จั่งใดล่ะ ฮ้างเบิดแล้วพะนะ ป๊าด หมวดโตคือคักแท้พะนะ คือกล้าเข้าไปว่าซั่น หมวดพ่อลุงเนี่ย โอ้ย แม่นว่าไปหายิงเต่ายิงแล่นอีหยังก็บ่กล้าเข้าไปใกล้เด้พะนะ ลาวว่านะ ไปหาอยู่หากินสิ บ่กล้าเข้าไปใกล้เด้ ย้านพะนะ เดี๋ยวนี้มันบ่ธรรมดาเด้พะนะ ผู้ลางคนว่า โอ้ย มันฮ้างคัก จนว่าต้นไม้ใหญ่ท่วมบ้านท่วมเฮือนพุ้นนะ ผู้ลางคนว่า ห่วย ต้นไม้หักใส่อยู่นี่พะนะ ต้นไม้หัก โอ้ย เป็นตาย้านเลย มันเข้าไปเนี่ย ขนคิงลุกโลดเลย เข้าไปบ้านฮ้างนั่นพะนะ เข้าไปใกล้นี่นั่นโลดว่าซั่น แต่ว่ามันบ่มีผู้ใดกล้าเข้าไปดอกว่าซั่นเด้ เขาย้าน ดีแท้มันยามมืดค่ำมาเนี่ย อุ้ย เป็นตาย้านคักว่าซั่น แต่ว่าก็มีคนเว้าเด้ล่ะพะนะ จักแม่นว่าแม่นอีหลีบ่แม่นดอกพะนะ ลางมื้อยามสิเป็นพะนะ กายไป มีไฟกระบองพะนะ ซุมหนึ่งก็เลยเว้า เฮ้ย จะหาเว้าไปทั่ว มีแต่ผีบ้าล่ะไปอยู่นั่นพะนะ คนดีมันสิกล้าเข้าไปเด้อพะนะ บ่แม่น อย่าไปเว้าจั่งซั้น เพิ่นว่ามันมีผีอยู่หั่นนี่พะนะ เป็นไฟกระบองนี่แต่คนเห็นนะพะนะ เว้ากัน ทางอีกผู้หนึ่งนะเว้า อุ้ย อันคันเว้าเรื่องว่าอันกล้าเข้าไปก็บ่แม่นแต่ซุมหมวดโตดอก กล้าเข้าไปแม่นพะนะ มีอันที่เพิ่นเว้าให้ฟังอันนี้ว่าหมวดขอเข้านี่มันเข้าไปนอนคือกันบ่พะนะ เอ้า หมวดขอเข้าเข้าไปนอนจั่งใดนี่ พี่อ้ายถามนะ หมวดขอเข้าไปนอนเลยโดยพ่อลุงว่า โอ้ย แนวมันก็มีคนขอเข้ามาเนาะล่ะ ก็ฮอดยามนั่นล่ะ เนี่ยยามสิล่ะ ก็มีคนขอเข้ามา บาดนี้ก็เลยถามกันนั่นล่ะ เพิ่นมาขอเข้าเนาะ ก็ว่า โอ้ย มานอนอยู่บ้านนั่นมื้อคืนนี่ว่าซั่นเด้ จ จักแม่นว่าจั่งใดดอกมัน สิว่าเจ้าของถืกผีหลอกนี่ก็บ่แม่นดอกพะนะ เว้า เพิ่นเว้าให้มาขอข้าวแล้วเว้าให้ฟังนะ ซุมฟังก็เลยว่า "โอ้ย หมอเจ้าไปนอนอยู่ไสบ้านใดนะ" โอ้ย จัก ตื่นยามมื้อเช้ามาพะนะ แนวยามมื้อเช้าตะก็ออกคือกันแหละเนาะ ก็สิคือหมอโตนี่แหล้วนะ แจ้งแล้วก็ออกจากมัน ตะกอเพิ่นว่ามันเป็นบ้านฮ้างเด้พะนะ ตอนเข้าไปยามมื้อคืนนี่ จักจั่งใด เพิ่นว่าเข้าไปนอน เข้าไปนอน ก็ไปขอเพิ่นนั่นล่ะเนาะ แนวเจ้าของสิเข้าไปบ้านใดมันก็คนขอข้าวเนาะ ก็ต้อง โอ้ย ขอกินข้าวเซามีแฮง ขอนอนแหน่เด้อ บ่นั่นดอก บ่รบกวนอิหยังดอก ก็นอนใต้ล่างนี่ล่ะ ว่าซั่นนี่ ก็เพิ่นสิเว้าว่ามันเป็นจั่งใด ก็สิว่าตะกอเว้าเนี่ยขนขี้ลุกกันบ่แม่นหยังนี่ ก็มีคนลงมาจั่งซี้ เจ้าของเฮือนน่ะนะ ก็ลงมา นอนโลด นอนโลด บ่เป็นหยังดอก นอนโลดพะนะ หาข้าวหาน้ำให้กินจั่งซี้นี่ เพิ่นว่านั่น หมวดขอข้าวเว้านะ ตะกอก็ได้กินข้าวกินน้ำ เพิ่นเอาข้าวเอาน้ำให้กิน ก็นอน บัดยามมื้อเช้าพี้แล้ว ตะกอว่า ห่วย ขนคิงขนหัวลุกฟ้าวออกจากบ้านนั่นจั่งให้ไวพะนะ มันเป็นบ้านฮ้างพะนะ ก็บ่ฮ้างอยู่ในบ้านนะ มันก็ฮ้างแต่โดนแล้วเนาะ เจ้าว่าฮ้างมาแต่หลายปีแล้วล่ะ แต่ว่า คันสิเว้าว่าแปลกก็แปลกเด้อพะนะ เว้าเรื่องว่านั่น มาอยู่ พ่อลุงมาอยู่บ้านนี่ก็ ห่วย สิบ่ 30 เนาะ ฮอดไป ห่วย บ่ทันฮอดดอกเนาะพะนะ 20 กว่าปีแล้วพะนะ มาฮอดก็ได้ยินแล้วเด้ว่าบ้านนั้นมันฮ้างพะนะ แต่ว่าโตเชื่อบ่พะนะ พ่อตู้นี่ อีกพ่อตู้หนึ่งเว้านะ โตเชื่อบ่ล่ะพะนะ เวลาฮอดปานนั้นน่ะ มันสมควรเหลือแต่เสาจวนล่ะพะนะ มันบ่ควรเหลืออีหยังแล้วล่ะพะนะ แต่ว่ามันก็คือจั่งยังคงอยู่ ไพหญ้าก็ยังมีให้เห็นพะนะ ลาวว่านะ ไพหญ้ามันก็จั่งใดคือไปอยู่ได้พะนะ ฝาเฮือนจั่งซี้แม่นคือจั่งไปอยู่ได้ เป็นจั่ง โอ้ย คัน 30 ปี หลังคาซอดแล้วเนาะ อีหยังมันสิไปทนไปทานเนาะพะนะ มันต้องแบบเหลือแต่เสาจวนล่ะ คือจั่งเพิ่นว่าน่ะ เหลือแต่นั่นแล้วล่ะ อันนี้ยัง หาจั่งหนึ่ง หาจั่งมีคนกายไปเว้ากัน คือจั่งมันมีชีวิตนี่พะนะ บ้านนั้นพะนะ หาจั่งหนึ่งก็ไพหญ้าคือจั่งดีๆอยู่ ฝาบ้านหาจั่งหนึ่งคือจั่งดี ผู้ลางคนเพิ่นว่า โอ้ย ดียามใดดอกพะนะ ข้อยไปพ้อก็จงปูเก้งเป้งจั่งใดล่ะ มันก็เพิ่นเว้าเนาะล่ะพะนะ เฮามันบ่แม่นเฮาเฮ็ดเองดอก ผู้ลางคนเพิ่นว่า ไปหาจั่งหนึ่ง คือจั่งดีๆอยู่นี่แหละเพิ่นว่า แต่ว่าก็บ่มีผู้ใดเว้าว่าเห็นคนเห็นหยังดอกเนาะ แต่ว่าอันผู้ที่เว้าว่าเห็นคนมาต้อนรับมันซุมขอข้าวนั่นล่ะ บาดนี้แฮ่งเว้าให้กันจั่งซั่น เอ้ย แฮ่งว่าผีฮ้ายเนาะ ให้ว่าบาดนี้ก็เลยถามกันเนี่ย หลอกหมู่เจ้าบ่ล่ะพะนะ เพิ่นก็ว่ามันบ่ได้หลอกอิหยังเด้ ว่าซั่น เพิ่นก็มาต้อนรับนี่ ว่า มันคือผีดีแท้พะนะ เว้ากันนะ มันคือผีดีแท้พะนะ คันเพิ่นบ่ แสดงว่าเพิ่นบ่ฮ้าย ผีบ่ฮ้าย ผีนั่น ผีดีตัวนี้แม่นพะนะ เว้ากันนะ แต่บาดนี้คันว่าผีดีสิกล้าไปบ่ซั่น สิกล้าเข้าไปบ่ หวาย ผู้ใดสิกล้าเข้าไปเนาะพะนะ บ้านฮ้างเนาะ รู้ว่าบ้านฮ้าง หวาย กายบ่ไกลเลยพะนะ เว้ากันนะ ซุมนี้กันทั่วไป บาดนี้ ทิดจำปากับพี่อ้ายฟังอยู่ โอ้ ก็เลย นี่แหละเป็นเรื่องเล่า ว่าเกิดโรคระบาดดอก ว่าที่พ่อลุง เพิ่นว่าว่าจั่งซั่น บ่แม่นได้ทีแรกนะ ว่าเกิดโรคระบาด มีคนตาย ก็จักว่าตายน้อยตายหลาย เฮาก็บ่รู้ดอกเนาะ เพิ่นเว้า เว้าง่ายว่ามีผู้ใดรู้จริง ตายน้อยตายหลายก็มีไผรู้ บาดนี้เพิ่นว่า นั่นล่ะ ผีก็ฮ้ายพะนะ จักว่าผีหยังเฮาก็บ่รู้เนาะ แต่ว่าคันว่าผีฮ้าย ห่วย มันก็สิเข้าไปใกล้ดีเนาะแม่นเนาะ เพิ่นน่ะเว้ากันดอก ก็สิแม่นว่าบ้านมันฮ้าง ย้อนว่าผีฮ้าย คนก็อาจสิโสกันไปนะ นั่นล่ะ เพิ่นก็เลยย้ายกันออก มันก็เลยถิ่มเฮือน ถิ่มซานไว้จั่งซั่นล่ะพะนะ เฮาก็บ่รู้คือกันเนาะพะนะ โอ้ เป็นจั่งซั่นดอกติพ่อลุง บาดนี้เลยถามกัน อันพ่อลุง อันในหมู่บ้านนั่น มีอันเพิ่นต้มเหล้าขายบ่ ถามกันเด้บาดนี้ ลาวก็ว่ามีอยู่ มีอยู่ บ้านนี้แหละเพิ่นต้มว่าซั่นเด้ แต่ว่ามันเป็นร้านค้า มีร้านค้าอยู่เด้พะนะ ร้านค้าก็ขายอยู่เด้ มีของขายหลาย หลายอันหลายแนวอยู่ คันอีหยังบ่ทันบ่พอจั่งซี้ อยากได้ก็ไปซื้อได้เด้ล่ะ ว่าซั่น เขาไปโลด ว่าซั่นเด้ นี่ล่ะ นำคูห้วยเข้าไปนี่ก็ไปพ้อโลดดอกพะนะ สุดคูห้วยไปนี่ก็เห็นโลดดอกพะนะ เป็นทางเข้าไปเลยก็บ้านนั่นล่ะ ว่าซั่น โอ้ ดี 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 ขอบคุณ ขอบคุณพ่อลุงอีกเทื่อหนึ่งเด้ ว่าซั่นเด้ เว้ากันแล้วบาดนี้ ทิดจำปาก็เลยเว้ากันกับพี่อ้าย เฮ้ย พี่อ้าย คันจั่งซั่นพี่อ้าย อัน เข้าไปเด้อ ว่าซั่นเด้ ไปซื้อแนวมานั่นให้เด็กน้อยแนว ว่าซั่นเด้ พอดีล่ะ ได้แนว อาจจะพ้อขนมข้าวต้ม กับแนวมาแก้นั่น เอามาให้เด็กน้อยแนว ว่าซั่นเด้ ก็ดีคือกันล่ะ ว่าซั่น เดี๋ยวสิชวนบัก อัน เขาบักดวงกับบักจืดเข้าไปดอก ว่าซั่นเด้ เว้ากันนะ บาดนี้ ซุมนี้ก็ เพิ่นก็หว่านแหต่อแล้วเนาะ บาดนี้ทิดจำปากับพี่อ้ายก็ คันจั่งซั้นหมวด ตู้ข่อยไปก่อนเด้อ พ่อลุง ว่าซั่นเด้ พี่อ้ายเว้านะ เออ ไป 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 นั่นล่ะ คันสิเข้าไปซื้อของก็เข้าไป ว่าซั่นเด้ ไปแต่เว็นล่ะ มันค่อยได้เห็น เพิ่นขายหยังแหน่ ว่าซั่นเด้ ว่าซุมนี้ก็มา ว่าเถาะไป ทิดจำปา กลับมา ว่าเถาะ ทางพี่อ้ายก็สิไปชวนเอาหมู่สิเข้าไปซื้อของ ว่าเถาะไป มีร้านค้าเด้ ว่าเถาะไป เว้ามาฮอดหม่องนี้ เรื่องราวของจอมขมังเวทวิชาหลอดป่อง คาราวานนายฮ้อยจำปาสิเดินทางไกล สิเป็นไปจั่งใดก็จั่งติดตามกันในตอนต่อไปเนาะพี่น้อง